สิ้นของโลก เรียกว่าเอาธรรมเป็นที่ตั้ง ความจริงนั่นแหละ เอาความจริงเป็นที่ตั้ง เฮาเฮ็ดหยังก็แล้วแต่ ในการบำเพ็ญบุญกุศลนี่ เมื่อเฮาบ่เคยมีความคิด บ่เคยคิดในการเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ ทั้งมนุษย์และอมนุษย์ นี่คือตัวความบริสุทธิ์ใจในการบำเพ็ญเพียรบุญกุศลบารมีก็ว่าไป ก็เลยบ่ได้หวั่นไหวกับคำครหานินทา หรือไผสิกล่าวตู่ใส่ร้ายใดๆ เป็นเรื่องของผู้นั้น จึงบอกว่าสิเอาธรรมเป็นใหญ่ คำว่าอธิปไตยสาม อัตตาธิปไตย ห่าลางคนก็เอาความเห็นของเอง เอาตัวเองเป็นใหญ่ โลกาธิปไตย คือเอาเสียงส่วนมากของคนส่วนรวมเป็นใหญ่ แต่ว่าเฮาเอาธรรมาธิปไตย เป็นอิสระจากกองการกิเลสทั้งปวง เป็นอิสระจากความผิดและความถูกของคนทั้งโลกที่เขามาตัดสินว่าผิดว่าถูก เฮาสิเป็นอิสระนะ บ่เข้าไปยึดว่าไผสิกล่าวว่าจั่งใด หนึ่ง ที่เฮามั่นใจที่สุด บ่เคยมีความคิดในการเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ แม้นไผสิกล่าวว่าจั่งใดก็ซ่าง ความบริสุทธิ์ใจของเฮามันมีรับรองตัวเองอยู่ในนี้ เฮาจึงบ่หวั่นไหว อาจหาญเด็ดเดี่ยวแล้วก็เด็ดขาดพร้อม บ่ได้สนใจนะ นั่นแหละ การแสดงธรรมต่างๆ ก็ล้วนแล้วแต่เอาความจริงออกมา มาเว้า มาแสดงให้ทุกคนเห็นนะ เห็นตามความเป็นจริง ประจากประสบการณ์จริงในชีวิตจริงของเจ้าของเอง เห็นว่าจั่งใดนี่ ไทบ้านพวกเจ้าพากันเฮ็ดแนวใด คนส่วนมากพากันกระทำมาแบบใด บัดนี้มาฟังธรรมที่เพิ่นนำออกมาแสดงแล้วเปรียบเอาเทียบเอากับประสบการณ์เจ้าของเองก็นั่นแหละ คำว่ากุศลาธัมมา หมายถึงกุศลธรรมทั้งหลายตามความเป็นจริง กุศลคือความฉลาดและเป็นประโยชน์ต่อผู้อื่น ต้องประกอบไปด้วยความไม่เบียดเบียนทำร้ายผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ เรียกว่ากุศลธรรม นำผลออกมาคือสุขายะเวทนายะสัมปยุตตา มีความสุขเท่านั้นเป็นไป มีความสุขไปโดยถ่ายเดียว เรียกว่าสัมปยุตตา ถ้าอกุศลธรรมเด้ กุศลาธัมมาแล้ว อกุศลาธัมมา ก็เป็นทุกขายะเวทนายะสัมปยุตตา อันใดที่เฮ็ดผิดศีลธรรม ผิดคุณธรรมอยู่แล้วนะ คำว่าผิดนี่ แปลว่าเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ทั้งคนและสัตว์ นี่เรียกว่าอกุศลาธัมมา นะ ก็เป็นทุกขายะเวทนายะสัมปยุตตาธัมมา นั่นแหละ เฮาจึงว่าสิ่งที่พวกเฮาเฮ็ดอยู่นี่ บ่ได้เบียดเบียนผู้ใด เฮ็ดไปเลย บุญหรือบาป หรือเรียกว่าบุญกุศล ที่พวกเฮาพากันเฮ็ดอยู่เดี๋ยวนี้ เฮาเฮ็ดเนี่ย คือได้ตอนที่เฮามีชีวิตอยู่เด้ บ่ได้ไปได้ตอนตาย อันนั้นเป็นการรับผลมันแล้วล่ะ วิบากมันแล้วล่ะ บ่แม่นว่าอันคนตายแล้วจั่งทำบุญหาสิได้บุญ บ่แม่นแบบนั้นเด้ สิพาเฮ็ดให้เบิ่งเป็นตัวอย่างอยู่เดี๋ยวนี้แหละ แต่ละคน แต่ละคน คนเฮามันกระทำสิ่งใด มีความเคยชินในการคิดนึกถึงเรื่องกุศล มันก็เกิดกลายเป็นผลเป็นบุญให้เกิดความสงบร่มเย็นในตัวเอง ตอนที่มีชีวิตอยู่นั่น ถ้าคนเฮาชินในการอกุศล เป็นบาปอกุศล แม่นบ่ล่ะ เขาชินแนวนั้น เมื่อเขาตายแล้ว ความรู้สึกของเขาไปกับของมันก็ไปนรกของมันเอง ส่วนผู้ทำเป็นบุญกุศลกับบาปอกุศลนี่ เห็นบ่นี่ มันก็ไปตามไผตามมัน มันสิสร้างไว้ตอนที่มีชีวิตอยู่ บ่แม่นตอนตายแล้วจั่งสิไปเฮ็ดให้กันได้ นั่นแหละ เหมือนกัน ที่พวกเฮาเฮ็ดให้เบิ่งเป็นตัวอย่างแล้ว มันหากะมีคนตาย พวกเฮานั่นน่ะ มันเลยบ่ทันได้เว้าเป็นตัวอย่างได้ ทุกอย่างต้องมีเหตุนะ นี่แหละ เฮาได้เหตุแล้ว พระบวชมาได้แค่ 3 เดือนนะ ตายให้เบิ่งนะ กูสิเฮ็ดให้เบิ่งบาดนี้นะ นั่นแหละ จั่งว่า บาดนี้มันผิด คนที่บ่รู้ความจริง ผิดจากความเชื่อของเขา เฮานี่ บ่ได้สนใจว่าไผสิว่าแบบใด แต่เฮาเห็นไปตามความเป็นจริงว่าเป็นแบบนั้น แบบนี้แน่นอนอยู่แล้วนะ แล้วก็บัดนี้ก็บ่นอก บ่ออกจากบทพระไตรปิฎกเลยล่ะ บ่ออกจากสิ่งที่พระพุทธเจ้าสอนไว้พร้อมนะ นั่นแหละจั่งว่าคนตาย หรือว่า ไอ้ ยกตัวอย่างเช่น พระอัญญาโกณฑัญญะนี่ เพิ่นตาย บ่มีไผเผาเด้ พระอรหันต์เด้นั่นตาย บาดนี้ นี่เว้าให้เข้าใจอีกอย่างหนึ่ง พระอรหันต์เด้นั่นตาย ไผเผา ไผไปสวดกุศลาให้ ผู้ใดไปจัดงานศพให้ ผู้ใดไปประกาศคุณงามความดีอิหยังให้ ได้เสียชีวิตวันที่เท่านี้ เวลาเท่านี้ เท่านี้ เป็นบุคคลผู้สร้างคุณธรรมและประโยชน์ให้แก่ชาวหมู่ชนเป็นคนหมู่มาก ไผไปประกาศ จั่งซั้นแล้ว ไผไปเผา รอญาติบ่ เอาศพไว้จักมื้อ เสียเงินจักบาทบ่ เนี่ย แล้วบ่ได้เสียเงินเด้ล่ะ หลังจากนั้นเพิ่นเป็นอาวุโส เพิ่นก็บ่มี เรียกว่าเพิ่นเฒ่าแล้ว บ่มีแฮงแสดงธรรมหยังคือหมู่แล้ว ก็เลยต้องปล่อยให้พระโมคคัลลาภาสารีบุตร บ่ต้องมายุ่งยากวุ่นวายกับการทำความเคารพนอบน้อมแด่พระผู้อาวุโส เพิ่นเลยออกปลีกตัวเองไปอยู่ผู้เดียว โดยลำพัง ผู้อุปัฏฐากเพิ่นก็สร้างนั่น จั่งซั้นแหล้ว เวลาสิอาบน้ำสร้างก็สีไฟลุกขึ้น หอบก้อนหินมา ตั้งไว้ข้างไฟนั่นแหละ กะว่ามันฮ้อนแล้วก็ใช้ไม้งัดก้อนหินกึ่งลงไปในน้ำ ก็ไปฮ้องบอกพระเพิ่น ถึงเวลาสรงน้ำแล้วเจ้าข้า แปร่นแปร่นอยู่หั่นแหล้ว เนี่ยก็จั่งซั้นน่ะ บาดเพิ่นตาย เพิ่นก็ยืนรำพึงระลึกนึกถึงคุณพุทธเจ้า หรือเพิ่นอปทานว่า วิชาสามเราก็ได้สำเร็จแล้ว อภิญญาหกเราก็ได้สำเร็จแล้ว แม้ปฏิสัมภิทาเราก็ได้สำเร็จแล้ว เราตั้งปรารถนามาแต่เบื้องต้น น ปุเร ภพชาติใดหนอ เพิ่นก็รู้ระลึกไป ระลึกไประลึกไปเรียบร้อย เพิ่นก็สลัดอุปาทานถิ่ม เหลือแต่อปทาน แค่ว่าเว้าระลึกความหลังให้ฟังว่าได้บำเพ็ญเพียรมาแบบนี้ กระทำมาแบบนี้ สร้างคุณงามความดีมาแบบนี้ จนถึงที่สุดได้สมความปรารถนาแล้ว ได้เป็นผู้ตรัสรู้แล้วซึ่งนิพพานนั่น บัดนี้ถึงกาลเวลาแล้ว ข้าพเจ้าจะขอลาพระองค์พระศาสดาสัมมาสัมพุทธเจ้า เพิ่นยืนพิงโขดหินอยู่หน้าถ้ำนั่นแหละ หัวเข่าสั่งจึ๊กลง งุบหน้าลงเลยเด้ล่ะ ตาย ไผเผา นั่นเขาเจ้าสร้างของเขาเจ้าเองเด้ เพิ่นสร้างมาของเพิ่นเอง บุญกุศลทั้งหลายถึงที่สุดจนถึงพระนิพพานแล้ว ไผเผาเดี๋ยวนี้ ซุมื้อนี้มีพิธีหลายอันหลายอย่าง ซุมื้อนี้เนาะ ที่เฮาเห็นนั่น งานศพ แม่นเจ้าสิมีเงินบ่มีเงินก็ซ่าง แต่ว่าด้วยความเชื่อ และเชื่อไปตามประเพณี และเชื่อบุคคลที่สมควรเชื่อ คือคนเฒ่าคนแก่พาเฮ็ดมาแบบนั้นแบบนั้น เลยพากันเฮ็ดตามกันมา แต่ว่าแฝงเข้ามาอีก มีการตั้งให้กลุ่มคนกลุ่มหนึ่ง อย่างเช่น อสม. หรืออิหยังก็แล้วแต่ สิตั้งขึ้นมาในหมู่บ้าน เพื่อเป็นการหากิน ผู้นี้เอาค่าเต็นท์เด้อ เอาค่าเต็นท์ ค่าเก้าอี้ ค่ากางโต๊ะกางนั่น แล้วก็จัดดอกไม้เด้อ ร่วมกัน ผู้นี้เป็นโฆษกประกาศอันนั้นนี่เด้อ แล้วก็มีการเอาศพไว้นานๆ แล้วก็มีความเชื่อว่า วันอังคารเผาบ่ได้ มันแข็ง โอ้ย วันพระเผาบ่ได้ มันบ่ดี วันนั้นวันนี้ อยู่ห้ามื้อ หกมื้อ เจ็ดมื้อ เข้าเบิด 7-8 แสนเข้าได้บาดนี้ มีเงินบ่มีเงินก็ซ่าง เพราะแต่ความบ่รู้ของ สำหรับคนบ่มีเงิน ก็ได้ไปกู้มา ยืมมา แม่นบ่ ไปกู้มา ไปยืมมาเด้ ผู้จ่ายเงินดอกก็มีซุมื้อนี้ นั่น เอาดอกยังแพงอีก เฮ็ดจั่งใด จำเป็นสำคัญ คือมีความเชื่อแบบตายใจว่าต้องเฮ็ดไปตามพิธี กับผู้เฒ่าผู้แก่พวกนี้พาเฮ็ด เข้าใจบ่ล่ะ เลยเสียเงิน 3 แสน 4 แสนเข้า ขนาดบ่มีเด้นั่น นั่นแหละเป็นความเชื่อ เชื่อเพราะทำตามประเพณีสืบต่อกันมาหนึ่ง เชื่อเพราะบุคคล ผู้นั้นในบ้านนั้นสมควรเชื่อ เพราะเขาเฒ่า เห็นบ่ล่ะ จั่งซั้นแล้ว แต่ก็เสียงคนหมู่มาก เห็นบ่นี่ โลกาธิปไตย พวกเจ้าเอาคนหมู่มากเป็นใหญ่ ก็เลยคล้อยตามเขา เฮ็ดไป ซื่อว่าสิแล้วงานศพ 300,000 400,000 แม่นบ่ แต่คนมีเงินแหน่ 700,000 800,000 นี่เว้าในระดับบ้านนอกเฮา บ้านอีสานเฮา ถ้ามีเงินขึ้นไปอีก โอ้ย เท่าใดล้านแล้ว นี่คือความเชื่อว่า เชื่อว่า แม้กระทั่งตายแรกๆ อะ จูดบั้งกะโพกบ่ ยิงปืนบ่ เคาะ เคาะล้อ ตะกี้เอิ้นเคาะล้อ เคาะ เคาะล้อ ปัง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  แล้วก็ยิงปืนแก๊ปโป้งขึ้นเทิงฟ้า จูดบั้งกะโพกแหน่ จูดอันนี้แหน่ หรือตีนี่อิหยังกะซังเนี่ยมันดังๆ บอกทางไปสวรรค์เบิ่งดู จั่งซั้นแล้ว เมื่อแต่มันง่าย มันกูบ่เฮ็ดแม่ง กูก็ฆ่าคนคักๆ ซะก่อน ว่ากูตาย สูยิงปืนบอกกูไปสวรรค์แหน่เด้อ ยิงขึ้นเทิงฟ้า แม่นบ่ล่ะ จั่งซั้นแล้ว นี่คือความเชื่อ ซึ่งไม่ใช่ความจริง บุญและบาปมันสากไว้ ติดไว้ในใจ ในความรู้สึก ในความสำนึก ในสัญญาไว้เรียบร้อยแล้ว บัดนี้ก่อนที่สิตาย คนเฮามันสิมีนิมิตเกิดขึ้น เอิ้นว่าคตินิมิต คติแปลว่าทางไป นิมิตแปลว่าจุดมุ่งหมาย หรือนิมิตหมาย หรือสิ่งที่เห็นนั่นแหละ จุดหมาย นิมิตนั่น ไปหั่น คนที่มักลัก มักลัก ลักปลาข้อนเขากะซ่าง ลักเป็ด ลักไก่ ลักบักหุ่ง ลักผัก ลักหญ้า นั่นอันนี้ นำเถียงไฮ่เถียงนาเขา มักลัก เห็นอันอิหยังอยู่ พอเอาได้เอาไปเบิด ก็เกิดความเคยชินจ้ะ คนพวกมักอันน่ะ อย่าคิดเด้ว่าความชั่วอย่างอื่นสิบ่เกิดขึ้น แม้กระทั่งแค่คำโกหก คนมันขี้ตั๋วหน้าขี้ตั๋วหลัง คำพูดหน้าคำพูดหลังไม่ตรงกัน ความชั่วแนวอื่นแน่นอนบักหลายอยู่แล้วล่ะ ไปหาแอบเบิ่งเขานั่นนี่กัน ลักจกนั่นนี่กัน ขี้โกงขี้โกงนิดๆ หน่อยๆ เอาไปตลอด มันสิเห็นภาพต่างๆ ว่าตัวเองถูกไล่ ไล่ฮ้อง เออ อา อา เข้า นั่นแหละ นิมิตตัวนั้นสิเกิดขึ้น คติคือทางไป เจ้าสิไปตามนิมิตหมายนั้น นิมิตหมายนั้น จุดหมายนั้นเจ้าไปแน่เนี่ย ตายซ้ำ พอดีก็ไปลงนรกเลยเด้อ แล้วพวกยิงปืนตุ้มตามตุ้มตามกันบอก นี่ทางสวรรค์เด้อ พวกจั่งซั้นมันหากินบ่ขึ้นดอก เรียกว่าบ่ร่ำบ่รวยหยังดอก บัดนี้ก็กรรมก็ส่งผลมากับลูกเต้าเหล่าหลาน หังทุกข์หังยากอยู่แล้ว หังได้ไปหายืมเงินยืมทองมา เพื่อสิจัดงานศพอีก 3 มื้อ 4 มื้อเข้า เอ้า เบิดไป 300,000 400,000 นำเข้าเผาไป นั่นแหละ กรรมเป็นเผ่าพันธุ์ นั่นแหละ กรรมเป็นทายาท คนที่เกี่ยวข้องสมรู้ร่วมคิดนำกันก็รับกรรมไปนำกันเด้ อยากว่าล่ะ นั่นแหละ รับแบบนั้น ว่าคนเฮา มันขึ้นอยู่กับตอนที่เฮามีชีวิต สั่งสมจนเกิดความเคยชิน อุปนิสัยโจร อุปนิสัยพาล ก็เป็นไปตามโจรตามพาลที่เจ้าของเฮ็ดนั่น ทุกอย่างมันมีเหตุ บัดนี้คนที่ไปทางดี ก็อุปนิสัยไปในทางสั่งสมบุญกุศล มักซ่อยเหลือผู้นั้นผู้นี้โดยบ่ได้หวังหยัง หรือขวนขวายในทางอันทำให้เกิดบุญ ทำเกิดกุศล ขวนขวายไปในทางที่ไม่เป็นไปด้วยความเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ขวนขวายเป็นทางที่เป็นประโยชน์ ประโยชน์นี่บ่มีผลข้างเคียงโดยการเบียดเบียนให้ผู้ใดเดือดร้อนดอก ชักจูงชักชวนคนเข้าวัดเข้าวาฟังธรรม ชักจูงชักชวนทำบุญบางหัน แนะนำบางหันเด้อ เพิ่นปฏิบัติดีเด้อ นะ ชักจูงชักชวนเพื่อให้สวดมนต์บทนั้นบทนี้เด้อ คำสอนพุทธเจ้าแบบนั้นแบบนี้ บทนี้เพิ่นเดินป่าเด้ เป็นการผูกมิตร เป็นบทแห่งเมตตาเด้อ แผ่เมตตาเด้อ นี่ ไวยาวัจจะมัย บุญอันเกิดจากการขวนขวายในทางบุญช่วยเหลือบุคคลผู้อื่น เฮาบ่มีทรัพย์สมบัติอันอื่น หรือบ่มีก็ซ่าง บุญอันเกิดจากการใช้กำลังแรงของเจ้าของเองนี่ เรียกว่ากุศลาธัมมา สั่งสมไปแต่ตอนเป็นคนพี้ นี่เบื้องต้นมัน ต่อมาก็บุญอันเกิดจากการให้ทานด้วยตนเอง นั่น บุญอันเกิดจากการสวดมนต์ด้วยตนเอง บุญอันเกิดจากการภาวนาด้วยตนเอง นี่ต่างหาก พวกนี้เรียกว่ากุศลาธัมมา พวกนี้ จิตสุดท้ายก่อนตายเขาสั่งสมแนวใด มันชินแนวใด อย่างสันตะ เดี๋ยวอย่างอัน ธรรมิกะอุบาสก ลาวเป็นคนขวายทางบุญ ซ่อยเหลือคนทุกข์คนยาก ลาวให้ทาน ลาวมักฟังธรรมอยู่เรื่อยๆ ของลาว จิตสุดท้ายลาว คติทางไปของลาวคือสวรรค์ ภาพหมู่นางฟ้านางสวรรค์ซากลากขึ้นมาให้ลาวเห็น แน่ ก็จั่งซั้นตั๊ว นั่นแหละ มันได้ตอนเป็นคนพี้ บ่แม่นตอนตายจั่งสิได้ดอก แต่จั่งว่าพวกเฮานั่นทำตามความเชื่อ บุคคลผู้สมควรเชื่อคือคนเฒ่าแก่ในบ้านในเมืองละ อันใดที่มันบ่เป็นไปตามจริง เฮาก็ละเลิกออกไป อย่าเฮ็ดให้คนที่อยู่เบื้องหลัง ลูกเต้าเหล่าหลาน เสียเงินเสียทอง เฮ็ดง่ายๆ คือหลวงพ่อพาเฮ็ดนี่ จึงอยากจะบอกให้ทุกคนว่า ถ้าพวกเจ้ายังแคร์คนอื่น เอาคนหมู่มากในบ้านเป็นใหญ่ พวกเจ้าก็สิเสียเงินหลาย แต่ละงาน แต่ละงานสิหลุด 2-3 แสนบ่ล่ะ ขนาดบ่มีแหม เนาะ ถ้าเฮามั่นใจว่า หนึ่ง สิ่งที่เฮาทำ สมมุติว่าคนตายแล้ว ตายอยู่ในโรงพยาบาลนั่นแหละ ส่วนมากก็เดี๋ยวนี้ก็เอาไปตายในโรงพยาบาลให้เขารับรองให้ โรงพยาบาล โรงพัก เนาะ มั่นใจแล้วว่าสิ่งที่เฮาเฮ็ดนี่บ่เป็นไปโดยการเบียดเบียนทำลายผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินเว้ย บ่ผิดคุณธรรม บ่ผิดศีลธรรมดอกเว้ย เฮาบ่มีเงิน บ่มีเงินสิไปจัดคือเขาเจ้าดอก จั่งซี้ มา เอามาให้หลวงพ่อนี่เผาให้ เผาฟรี พระมีเป็นร้อย สิเอาปานใดอีก มา บ้านใกล้เรือนเคียงแถวนี้ มา สิพาเฮ็ด บ่จำเป็นต้องสวดหยัง อันแหละ เผาให้ฟรีๆ พร้อม บ่ได้เสียหยัง ถ่านสี่สอบห้าสอบ สอบละ 150 หนึ่งดอก บ่ให้เสียอีก สิเฮ็ดให้อีก มา แหวกแนวออกมาเบิ่งก็ดู ไผก็ดีนะ มั่นใจว่าบ่เป็นการเบียดเบียนทำลายไผอยู่แล้ว บ่ได้ผิดอิหยังละ บ่ผิดคุณธรรมศีลธรรมอิหยัง บ่ผิด มาโลด ประมาณทางกฎหมาย ประมวลทางกฎหมาย โรงพยาบาลได้เสียชีวิตแล้ว เวลานั้นเวลานี้ โรคนั้นโรคนี้ แจ้งสถานีตำรวจ แจ้งกองทะเบียน ให้เขาได้ใบตายมา เอาหลวงพ่อ เผาศพพ่อศพแม่ศพญาติๆ ให้แหน่ ผู้ข้าบ่มีเงิน สงเคราะห์แหน่ ก็ว่าไป แม่นบ่ล่ะ ตอนนี้ศพสูอยู่ไส อยู่โรงพยาบาล เดี๋ยวๆ กูเอาเตาถ่านใส่ถ่านก่อน พอแต่ใส่ถ่านเรียบร้อยแล้ว สู ถ้ามันบ่ไกล เอารถไปรับให้ ถ้าว่ามันไกลก็สูก็จ้างโรงพยาบาลมาเอาจัก 20,000 หรือ 10,000 20,000 ถ้าเขามาก็มาโลด เรียบร้อยแล้วเด้อ เอามาเลย มาฮอดห่อผ้านั่นแหละ เขาเอาขึ้นใส่เทิงเตา เตาเผานั่นน่ะ พระก็สิไปยืนเบิ่งให้อยู่ดอก เป็นพยานเป็นร้อย ทราบลาบอยู่เนาะ จุดเผา บ่ได้เสียเงินจักบาท จักว่าล่ะ มาในเมืองอำนาจเจริญนี่ ไผบ่มีเงินมา สิเผาให้เบิ่ง บ้านใกล้ๆ เรือนเคียงหมู่นี่มา เฮ็ดให้ดอก เฮ็ดให้ฟรีๆ พวกเจ้าสิบ่เสียเงินจักบาท พวกเจ้าสิบ่ไปยากไปพกไปผิดไปเถียงกันเรื่องผู้นั้นผู้นี้ กินเหล้าเมายามาอาละวาด พวกเจ้าสิบ่ได้ยุ่งยากนำการเล่นไฮโลเล่นไพ่ พวกเจ้าสิบ่ได้ยากแล่นซื้อเหล้า เพื่อสิเอาหน้าพวกอันนายกนายเยก จักว่าล่ะ พวกเจ้าสิบ่ได้ตะหมอบตอบขาใส่ผู้นั้นผู้นี้ มันหาคู่กินพวกเจ้าเองนั่น จักว่าล่ะ คนตายแล้วบ่ได้มีหยัง ขึ้นอยู่กับความคิดสุดท้าย คิดถึงหม่องใด กระทำอันใดไว้จนเกิดความเคยชิน คุ้นเคย ย่อมเป็นไปตามกรรมที่กระทำไว้ก่อนที่สิตาย บ่แม่นตายแล้ว เคาะโลงบุงๆ ฟังธรรมเด้อ หลวงพ่อมาแล้ว พระมาแล้ว ไหว้พระรับศีลเด้อ เคาะโลงเบิ่งๆ แม่นบ่ล่ะ บัดนี้หาถาดพาข้าวน้อยๆ นั่นแหละ เอาไว้หัวโลงแหน่ เอาไปไว้ซานเหล้าแหน่ ซานเงินแหน่ ก็ว่าไปเนาะ นั่นแหละ นั่นคือความเชื่อพวกเจ้า พระสวดนี้แล้ว เอากินข้าวเด้อ บาดนี้ สิไปกินได้ใจมันตายบ่ ปะแห้งบ่ นี่คือความจริงที่นำมาเล่าให้ฟัง เชื่อบ่เชื่อก็ซ่าง แต่ว่าเฮาก็เว้าไปตามที่เฮาเห็น นั่นแหละ บ่ได้เสียเงินจักบาท พี่น้องเขาบ่ได้ผิดเถียงกัน สมมุติว่าพ่อแม่ตาย มึงตั๋ว เป็น มึงได้มูลหลาย ผู้นี้มึงเลี้ยงแม่ มึงเอาหม่องหั้นหม่องนี้ วะ กูก็บ่ทันได้หยังเด้ มันเถียงกันตั้งแต่พันได้ตกป่าช้าทั้งผิวเผาพุ้นเนาะ นั่นแหละ จั่งซั้นแล้ว บัดนี้พวกอันหัวดี หรือพวกอันมักเล่นไฮโล หรือบางพวกที่บ่เข้าใจหยัง อุ๊ย อย่าไปเด้วันอังคาร มันคลำเผาบ่ได้ ผิดบ้านผิดเมือง แม่นบ่ล่ะ จั่งซั้นตั๊ว อุ๊ย ถืกวันพระ 15 ค่ำบ่ดีจักอย่าง มันว่า เนาะ โอ้ย ไปบ่ได้ เดี๋ยวนี้ผีตกป่าช้า ความนั้นความนี้ บ่ได้คลงคลำอีหยัง มา สิเผาให้ ไหม้คือเก่า จั่งซั้นแล้ว สิเอาเท่าใดพระอยู่ในนี่ บ่ให้เสียใส่ซองดอก อยู่นี่บ่ได้มาบวชมาเอาซองเด้ หมู่ภิกษุสงฆ์บวชเข้ามาในนี่ บ่ได้ว่ามาบวชเอากฐิน บ่ได้มาบวชเอาผ้าป่า บ่ได้มาเอาซองขาว บ่รับงานศพ บ่ไปไส มุ่งหน้าตรงอย่างเดียว เบิ่งดูกำลังของพวกทรงฌาน มันสิส่งพวกเจ้าได้อยู่บ่ บ่ให้สวดหยัง สูทรงฌานอย่างเดียว แล้วก็บอก อจิรัง ปัจจยังกายโย นี่ เห็นบ่นี่ บอก บอกคนเป็นพี้เด้ เอาสูไปพิจารณาเบิ่งเด้อ สังขารทั้งหลายเกิดขึ้นแล้ว หาความเที่ยงแท้แน่นอนบ่ได้ เมื่อตายแล้ววิญญาณไปปราศ หมดความรู้สึกทางกายแล้ว บ่ต่างจากท่อนไม้ท่อนฟืน ไม่ต่างจากท่อนไม้ท่อนฟืน พวกสูก็สิคือกัน เฮาก็สิคือกัน เนี่ย อจิรัง ปัจจยังกายโย อธิสิเสตุโต อเปตเวญญโณ นิรัตถัง วะ กลิงกลัง นี่เป็นบทหนึ่ง เนี่ย ที่ให้เพิ่นว่านั่น ว่าคือว่าให้เจ้าของเด้นั่น บ่ได้ว่าให้คนตาย จักบ่ล่ะ ที่ว่านั่นน่ะ แล้วต่อมาก็ อนิจจา วต สังขารา วัตตวจธัมมิโน อุปปาจิตวา นิรุชฌันติ สังขารทั้งหลาย ตลอดความคิดนึกทั้งหลาย มีความหมุนเวียนเปลี่ยนไป แต่ก็หาความจีรังยั่งยืนบ่ได้ บ่มีหยังเที่ยงแท้แน่นอน ความเข้าไปหยุดระงับในความอยากได้ อยากดี อยากมี อยากเป็นนั่นแหละ เอิ้นว่าหยุดสังขาร เป็นความสงบอย่างยิ่ง นี่คำที่สอง ให้เขาพิจารณาตัวเขาเอง คำที่สาม สัพเพธัมมานารัง อภินิเวสายะ สิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นทั้งหลายแล้วนี่ บ่ควรเข้าไปยึดมั่นถือมั่น ควรปล่อยมันไปเสีย นั่นคำบาลีที่ว่าไปสามศัพท์นี่ นี่คำแปล พี้สอนคนเป็น บ่ได้สอนคนตาย คนตายแล้วนั่น มันสิเอาหยังไปสอน ก็ยังมันตาย เมื่อวิญญาณไปปราศ หมายถึงตายเบิดความรู้สึกทางกายแล้ว เป็นดุจดังท่อนไม้ท่อนฟืน นี่ และบอกให้พวกเจ้า ผู้ใดว่าอัน ถ้าพวกเจ้ามั่นใจนะ ว่าบ่เป็นการเบียดเบียนทำลายผู้ใดเสียชีวิตและทรัพย์สิน เจ้าสิอยู่เชียงใหม่ เชียงราย ลำปาง ลำพูน โอ้ย บ่มีเงินเฮ็ดค่าศพดอก กูตายแล้วเฮ็ดจั่งใดนอ จ้างรถโรงพยาบาลนั่นมา 2-3 หมื่น แต่ว่าถ้าพวกเจ้าไปเผาอยู่ในบ้านพวกเจ้าเอง 2-3 แสน แม่นบ่ซั่น ต่างกันบ่ล่ะ มาหาหลวงพ่อเผาให้แหน่ บ่ยาก พระหมู่สงฆ์อยู่ในนี่ทรงฌานเป็นเบิด อาศัยกำลังฌานน่ะพาพวกเจ้าไป นี่แหละจึงบอกว่าผู้ใดสิตายก็ตายก่อนหลวงพ่อเด้อ ส่ำหลวงพ่อมีชีวิตอยู่ ถ้าหลวงพ่อตายแล้ว ตัวไผตัวมันเด้ บ่มีผู้ใดมาว่าให้พวกเจ้าแบบนี้เด้ เนาะ หรือย้านตาย จะบอกว่าแม่ชีพวกนี้ ย้านตาย หลวงพ่อตายก่อนแล้วสิสมน้ำหน้ามัน มันสิไปฮอดไสวะ เนาะ บ่ได้ย้านเด้นี่ เดี๋ยวนี้ก็ได้เด้ กักไปโลดทั้งดี นั่นแล้ว ซั่นแล้ว อะไรจั่งว่า บัดนี้พวกเจ้าผู้ว่าอยู่ภาคใต้ นราธิวาส เนาะ พังงา สงขลา ยะลา มา ถ้าไปเผาอยู่พุ้นมันเบิด 300,000 400,000 เหมารถมาโลด มันก็เบิด 2-3 หมื่นเท่านั้นแหละ มาฮอดนี่ เอาหลวงพ่อเผาให้แหน่ เผา สิยากหยัง พวกนี้ก็ได้ธรรมะ ได้ความจริงของชีวิต พวกนักบวชทั้งหลายเหล่านี้ อีกอย่างหนึ่งก็หมู่ภิกษุสงฆ์ทั้งหลายเหล่านี้ อาศัยกำลังฌานไป ว่าไปตั๊วเนาะ จั่งซั่นแหละ บ่หาตั้งแต่ไปสวดอิหยังได้ดอกนะ บ่สวดหยังก็ได้คือเก่าหั่นแหละ นั่นแหละจั่งว่า มันก็แล้วอยู่แม่นเนาะ คือเผาได้คือเก่าแหม ไหม้อยู่เด้ เนาะ บ่ว่าอันเผามื้อนั้นมื้อนี้ หรือผู้นั้นผู้นี้บ่มา บ่ไหม้ บ่มีทางมา เผานำกูนี่ไหม้เบิด มึงสิอ้วนใหญ่ปานใดมา จั่งซั้นแหล้ว คือเฮาเฮ็ดอยู่ตอนนี้แหละ บัดนี้สิเป็นอัน บ่แม่นเรี่ยไรเด้ รู้จักบ่นี่ ขวนขวายโดยบอกทางบุญ ตอนนี้เฮากำลังเฮ็ดเตาเผา ค่าเหล็กเขาก็ซื้อมาแล้ว 20,000 กว่าบาท ส่วนช่างบ่ได้จ้าง ให้อันหยัง บับบี้ ตะกี้เอิ้นบักบับบี้ เดี๋ยวนี้ก็เอิ้นคือเก่า แต่ว่าจะมาเอิ้นนำเด้ มันบวชแล้ว เอิ้นครูบาก็เอิ้น สิเอิ้นหลวงพี่ก็เอิ้น เด้อ สิเอิ้นอิหยังก็เอิ้นไป แต่ว่าไปในทางพระนั่นแหละ เดี๋ยวนี้ก็เอิ้นคือเก่า บักห่ามึงคือเก่านั่นแหละ คือเณรต้นเนี่ย หลวงพี่ต้น ครูบาต้น แม่นบ่ล่ะ เณรต้นอยู่คือเก่าอยู่เด้ เวลาฝ่ามือใส่ก็ใส่คือเก่านั่นแหละ จั่งซั้นแหล้ว ช่างก็มี นั่นแหละ พ่อใหญ่เล็กน้อย พ่อเล็กแม่น้อย เป็นผู้พาไปซื้อของอยู่อุบลพุ้น เพื่อสิเฮ็ดเตาเผา บ่แม่นเมรุ แต่ว่าเฮ็ดเป็นเตาเผา ผู้ใดที่ได้เคยเบิ่งไปแล้วก็แบบนั้นแหละ ผู้ใดที่เบิ่งเฮาถ่ายทอดสด หรือว่าแชร์ไปแล้ว เฮ็ดไปแล้วแบบนั้น และเผาให้เบิ่งแบบนั้นแหละ เผาเฮ็ดเห็นแบบนั้นแหละ เอิ้นว่าเตาเผา บ่แม่นเมรุน้อยๆ ถ้าคนอ้วนใหญ่แน่ก็สิเบิดถ่านห้าหกสอบ ถ้าคนส่ำใดส่ำหนึ่งจ่อยๆ ก็สามสี่สอบ สักประมาณนี้ แน่ บ่ได้เปลืองเลยล่ะ เตาเผา นั่นแหละ ไหม้อยู่เด้ล่ะ ผู้นั้นเขาสิเว้าแล้วพระตายซ้ำเด้ พระเด้นั่นตาย บ่แม่นภิกษุธรรมดา อยากว่า บ่แม่นคนตายเด้ พระ นั่นแหล้ว เขาให้เบิ่งแล้วเด้ล่ะ ไหม้อยู่ ญาติมาบ่ทันซ้ำตั๊ว ญาติเขาเจ้าอยู่ไส อยู่หนองคาย เนาะ ญาติเขาเจ้าส่วนใหญ่นั่นน่ะ มีญาติอยู่นี่ บวช เพิ่นก็บวชคือกันนะ เพิ่นก็ผู้มาเฝ้านะ สิว่าจั่งใดบอก อันก็เลย ผู้ว่าตีบหรือหยังนี่ล่ะ ผู้ใดตีบ ผู้ใดเรื่อง ผู้ใดหยัง จื่อบ่ได้ มันหลาย จั่งซั้นแหล้ว ญาติเขาเจ้าเดินทางมาทางนี้เผาเรียบร้อย ยามเช้ามาไปเคลียร์เอาขี้เถ้า อยากได้กระดูกเอาไป เพราะว่าทางเฮานี่คือเอาไปใส่อันเป็นไว้นำเหง้าไม้แหม เอาเฮ็ดเป็นปุ๋ยเด้ บ่ได้เอาไปบูชาเด้ สิบอกให้ เอาใส่เหง้าม่วงแหน่ ใส่เหง้าบักหุ่งแหน่ เฮ็ดปุ๋ย นั่นเด้ จั่งซั้นแหล้ว อันนี้จั่งบอก บ่ได้ผิดหยัง จักว่าล่ะ ถ้าทางกฎหมายพวกเจ้าก็ไป โรงพยาบาลเซ็นรับรองแล้ว แจ้งทางโรงพักสถานีแล้ว ก็ให้ทางรถโรงพยาบาลเว้วเว้วเว้วมาก็ได้ตั๊วเนาะ มาเผาหลวงพ่อนี่ สิเผาให้ดอก ย้านหลาย เผาฟรีพร้อม จั่งซั้นแล้ว แล้วแต่อันพวกเจ้าเด้อ บอกแล้ว บอกแล้ว คือประกาศไปแล้ว พวกเจ้าสิอยู่ภาคใต้ ภาคเหนือ ภาคอีสาน ภาคกลาง หรือเทิงฟ้าก็ซ่าง ถ้าอยากให้เผามา เอามา หรือใต้ดินก็ตาม อยู่อเมริกาพุ้นก็เอามาได้ทั้งนั้นแหละ พวกเจ้าก็เสียมาเอาเองเด้อล่ะ ค่ารถ โอ้ย ค่าเครื่องบินก็แล้วแต่พวกเจ้าเด้ แต่ว่านี่เผาให้ นั่นแหละ ว่าสิเฮ็ดให้ดอก ขนาดพระอรหันต์ตายหลายๆ องค์ มันมีผู้ใดไปเผาเพิ่นเด้ เพิ่นนั่งพระอรหันต์ตั๊ว ในโบราณมานี่ก็ดี สมัยพุทธเจ้ามีชีวิตอยู่ บางองค์เพิ่นนั่งง่ายกว่าเก่าอีก เพิ่นเผาเอาเองเลย คือพระอานนท์เผาเจ้าของเองกลางอากาศเด้ เพิ่นเข้าสู่เตโชกสิณ อธิษฐานไว้เรียบร้อย หอวึดขึ้นไปกับไฟก็เผาไหม้ เป็นกระดูกออกมา แยกไว้เมืองเทวทหะมั่ง แยกไว้เมืองกบิลพัสดุ์มั่ง พระราหุลนั่งบ่ยากเลย หายไปเลย เสียไปเลย เพิ่นเบื่อหน่ายคนหลาย เพิ่นขี้เดียด พุ้นเพิ่นเผาตัวเองอยู่ดาวดึงส์พุ้น ธรรมดาบ่ นั่นแหละ ไผบ่มีคนเผาเลย พระอัญญาโกณฑัญญะก็ช้างได้เป็นผู้เผา แม่ช้างมันสิสวดว่าจั่งใดเดี๋ยวนี้ ซั่นตั๊ว ของเพิ่นสวดเอาเองมาตั้งแต่เพิ่นบ่ทันตายแล้ว เพิ่นเฮ็ดเอาเองเบิดแล้ว อิหยังก็ดี นั่นแหละ จั่งบ่สิ้น จั่งบ่เปลืองเด้อ เงินมันหายาก สิซ่อยเหลือพวกเจ้าอีกทางหนึ่ง เอามีลูกสองสามคน หรือห้าคน หรือ 10 คน ขี้ถี่หลายก็ตาม หรืออยากประหยัด หรืออยากหยังก็แล้วแต่ ไปเผานำพ่อมานพนาเฮาว่ะ ออกค่ารถกัน ผู้ละ 500 ผู้ละ 1,000 2,000 ก็มาติล่ะ เนาะ เท่านั้นหนึ่งเด้อล่ะ นั่นแหละ แล้วผู้ใดอยากกันร่วมสร้างเตาเผา ก็บริจาคมาโลด ในวันนั่นแหละ ผู้ละบาท 2 บาท สร้างเตาเผาพร้อม แต่ก็สิเฮ็ดอิหยังคล้ายๆ กับมณฑป พอได้กันฝนซื่อๆ ดอก เฮ็ดเป็นสี่เสา เฮ็ดเป็นสี่แก่ขึ้นมา เฮ็ดข้อหม้อไว้ซื่อๆ นั่นแหละ อีกอย่างหนึ่งเท่านั้นก็ ส่วนอันพระพุทธรูป เฮาสร้างในนามของอุเทสิกเจดีย์ สร้างอุทิศถวาย เพื่อระลึกนึกถึงคุณของพุทธเจ้า ก็สั่งทางร้านเขาอยู่สุพรรณบุรี ให้เขาหล่อมาองค์หนึ่ง พระแก้วใส ขาวใส นั่นแหละ จักร่วมก็ร่วม บ่จักร่วมก็ซ่าง นั่นแหละ สิเอาไปตั้งไว้เป็นพระประธานอยู่ในหม่องนั้น เอาพระพุทธเจ้าล่ะเป็นประธาน อยู่หม่องข้างๆ กันกับเตาเผาเฮานั่นแหละ นะ ผู้ใดเห็นแล้วก็สิฮู้จักคือดอก ผู้ใดเห็นเฮาเผาอยู่นั่น ฮู้จักดอกว่าเอาไปตั้งไว้หม่องใด นั่นก็สิใส่กระจกแก้ว แก้วพลาสติกครอบไว้ หรือเฮ็ดมณฑปใส่นะ องค์น้อยๆ บ่ได้ใหญ่ดอก 60 นิ้วนี่แหละ องค์นั้นราคาโดยประมาณ 150,000 150,000 นั่นแหละ บ่ประมาณละ เอาเน็ตๆ โลด ส่วนเตาเผาเขาก็จ่ายค่าเหล็กค่าหลาไปแล้ว 20,000 กว่า 20,000 เท่าใดละ 25,000 หรือ 16,000 อิหยังเขานี่แหละ ประมาณนั้น ผู้ใดอยากร่วมก็ร่วมมา อันใดมันเป็นประโยชน์ก็เฮ็ดไป บ่ต้องไปสนใจว่าผิดกฎหมายกับไผดอก เฮ็ดไปเลย ธรรมสิปกป้องคุ้มครองเฮาเอง คือความจริง ความจริงกับความบริสุทธิ์ใจที่เฮาเฮ็ด เฮาบ่เคยคิดเบียดเบียนทำลายผู้ใดเสียชีวิตและทรัพย์สินเลย เฮาบ่เบียดเบียนไผ แต่ว่าอย่ามาเบียดเบียนเฮา เฮาก็บ่ยอมคือกัน เนาะ เฮานี่ปฏิบัติธรรมนี่ เฮาไม่เบียดเบียนทำร้ายใครหรอก แต่อย่ามาทำร้ายกู จักว่าล่ะ ก็เฮาบ่ไป เฮาอยู่กับหม่อง แต่มาหาเฮา ถ้าเป็นการเบียดเบียน มันก็ต้องปกป้องตัวเองเป็นธรรมดา ซุมื้อนี่มันเถื่อน วงการสงฆ์ซุมื้อนี่เถื่อนเด้อ เถื่อน เฮาก็ต้องปกป้องตนเองได้นะ จั่งซั้นแหล้ว เห็นบ่ มีแต่หาเรื่องพระเรื่องสงฆ์องค์เจ้าอยู่หั่น ไผก็ดี บ่แน่จริงอยู่บ่ได้เด้ เพราะว่ามันเถื่อน คนพาลมันหลาย จั่งซั้นแหละ ฉะนั้นเฮาต้องปกป้องตนเอง ต้องจิตใจกล้าหาญเด็ดเดี่ยว ตายอยู่แล้ว รู้จักบ่ สาเกิดมาหากินซ้ำตายซื่อๆ บวชเข้ามาก็บวชไปตายแล้ว บ่ได้บวชไปเป็นแมงหยังดอก เข้าใจบ่ล่ะ ตายเป็นคติตัวอย่าง ตายโดยอุดมคติ มันก็สมคนตายปานนั้นแหละ เฮ็ดโลด ผู้ใดมาเมี่ยงแมงเลย ผู้ใดมาเบียดเบียน เราไม่เบียดเบียนทำร้ายใคร แต่เราก็ไม่ยอมให้ใครมาเบียดเบียนทำร้ายเราเช่นกัน ฟังดีๆ เด้ เฮาบ่ได้ไปหาเรื่องเบียดเบียน รู้จักบ่ แต่เขามาเบียดเบียน เฮาก็ต้องป้องกันตัวตั๊ว ลักษณะนั่นแหละ คือเฮาเห็นนั่นแหละ สิ่งที่เฮารักษาอยู่นี่ คือพระวินัยนี่ แน่นคักแล้วเด้ ถ้าเลยพระวินัยออก จั่งมันสิเป็นเรื่องผิดกฎหมายเด้ ตั้งแต่เรื่องพระวินัยมันแน่นคักแล้วเด้ รู้จักบ่ล่ะ ภิกษุบวชเข้ามานี่ เฮาเฮ็ดตามพระวินัย เฮาเฮ็ดตามพระวินัย เฮาเฮ็ดตามธรรม เฮาเอาธรรมเป็นใหญ่ เรื่องสั้นเด้ สิมาหาเรื่องอันนั้นอีกกับเฮาบ่ได้ เว้าอยู่ตลอด โอ้ย เมตตาโง่ๆ มันบ่เอาล่ะ ที่จริงบ่โง่ดอก แต่ว่าเบิ่งไปแล้ว อ้าว มันบ่ได้ มันคนพาลสันดานหยาบ ถ้าเฮาบ่จัดการบ่ได้เด้ นั่นแหละ ให้เห็นตัวอย่าง อย่าย้านแต่บาปหลาย บ่ต้องย้านบาป เจตนาเฮาบ่มี คนละอย่างกัน นั่นแหละ นี่เว้าให้หมู่ภิกษุสงฆ์ทั้งหลายปกป้องตัวเอง บ่แม่นว่าคนบ่เคยเห็น บ่เคยฮู้ บ่เคยคลุกคลีกับเฮา มาหาเรื่องจั่งใดก็คล้อยตามไปนำเขา มันบ่ได้มาหาข้าวเฮากิน มันบ่ได้มาสร้างวัดซอยเฮา หญ้าต้นหนึ่งมันก็บ่มาหลกซอยเฮาตั๊ว เฮานี่ถางมือแตกเบิด หนาม ทั้งหนามทั้งหยังสารพัดเฮาเฮ็ดนี่ เห็นบ่ล่ะ เอาคนที่บ่ฮู้จักเฮานั่นแหละ สิมาตัดสินเฮา เมี้ยน อยากบ่ล่ะ มาโลดกับกูนี่ นั่นแหละ มันสิมีอยู่แล้ว บ่ต้องห่วงดอก คือเฮาผ่านมา 30 กว่าครั้งนี่เนาะ พวกนี้บ่ทันรู้จักหยังดอก รุ่นต้นฉบับเขา ธรรมดาว่ะ สู้คือหยังนี่เด้ ทีแรกก็สู้โดยสันติวิธี เอาไปเอามา ห้วย มันเป็นคนพาลนี่หว่า ตีนตอนนั้นตัวบาดนี่ ไปเติบมันเลยสู้โลดแล้ว มันบาปโลดว่า นี่ผู้สั่ง ผู้นี้สิบาปเอาเองดอก แต่ผู้เขาเจ้าว่ามันบาป นั่นแหละ ถ้าอยู่นี่คือกัน ให้หาไม้เท้าไว้ ไม้เท้า พระพุทธเจ้าอนุญาตไม้เท้าไว้เพื่อป้องกันตัวเองเด้ จากสัตว์ร้าย แม่นบ่ซั่น งู ขี้เข็บ ถ้าคนมันใจสัตว์ก็สัตว์ร้าย อย่างว่านี่ เอาไม้ไผ่เด้อ ไม้ไผ่ตันๆ มันก็อนุญาต ไม้เท้าที่เกิดจากไม้ไผ่ก็ได้เลย หาง่าย เอาตันๆ หนักๆ จัก 2 เมตร พอดีเลย ฟาดกกหูมันโลด ถ้าสัตว์ร้ายมา จักว่าล่ะ เว้าความจริงเด้ มาเวิบเวิบเพื่อเก่าโลด บัดนี้กูอนุเคราะห์สงเคราะห์มึงคักแล้ว บัดนี้กูสิให้เคราะห์มึง เกิดเบื่อ มึงมาบัดนี้นะ เบิ่งแล้วบ่คือ บ่อาจสามารถประสานสมานมิตรได้ เฮาบ่เกลียดใครหรอก จักว่า ถึงผู้ใดสิเกลียดเราก็ช่าง แต่เราไม่เคยเกลียดเขาหรอก แต่ว่าเฮาก็ต้องปกป้องในสิ่งที่เป็นธรรมต่าง นั่นแหละ อันนี้เว้าเรื่องคนตายเด้อ คนที่นั่น มันบ่ได้ไปได้บุญ มันบ่ได้ไปได้หยังกับที่พวกเจ้าไปจัดงาน 3 มื้อ 4 มื้อนั่นนี่เด้ มันสิไปได้บุญหม่องใด ตั้งไพ่ไฮโลก็เล่นเต็มอยู่การพนัน เหล้าก็เกิดขึ้น ฆ่างัวฆ่าควายอีก หรือฆ่าสัตว์ต่างๆ หอยแครงแมลงภู่ก็สัตว์ทั้งนั้นแหละ สั่งอันนั้นมา สั่งนี่มา เป็ดมา ไก่มา นั่นนี่มา แม่นบ่ซั่น คิดดิ คนตายสิไปได้บุญหม่องหั่น มันบ่ได้ได้เลยนั่นนะ จิตสุดท้าย ความคิดของเขาที่คิดถึงเรื่องใดราวใดไปแล้ว ผู้เคยสร้างบุญก็ไปทางบุญ ไปทางสุคติโลกสวรรค์ไป มนุษย์และสวรรค์ไป สู่สร้างบาปอกุศล ลงเปรตมั่ง อสุรกายมั่ง เดรัจฉานมั่ง ไปแล้ว มันบ่มาได้ตอนนี้เด้ จั่งซั่นแหล้ว นั่นแหละ ถ้าว่าอยากสิ้นเปลือง เอามา หลวงพ่อสิเผาให้ ให้พระอันบ่แม่นพระดอก ให้พวกเขาบวชมาเอาซองนั่นน่ะ ให้มันเบิดงานแหม มันลุ้นแต่คนตายเด้แต่ละมื้อน่ะ มันบ่มีเงินซื้อเลขเนาะ มันลุ้นสิไปงานศพเขาเด้ แต่ไปเอาห่อสักอนิจจา พวกคนเป็นเจ้าอาวาสนั่นน่ะ ห่ออนิจจามันเอาผู้เดียว จากว่ามันซองใหญ่ มันมีเงินในหั่นหลาย ให้เขาปฏิบัติธรรม ให้เขาปฏิบัติตนเองนะเว้ย บ่แม่นหลอกลวงคน พาคนทุกข์เก่าๆ อยากบ่ล่ะ พาคนทุกข์เก่าๆ โอ้ อดเอาไว้จัก 7 มื้อ 8 มื้อนะ แหม เดี๋ยวมันคิดไว้หั่นดีๆ เด้อ เขาแจกซอง ซอง ซอง สวดกุศลาแล้ว พวกนี้ไปรับจ้าง จักวันนี้ นักร้อง เอานักร้องไปร้องเอาค่าจ้าง สวดเบิ่งแบบ โอ้ย 100 เดียวหนึ่ง แม่มึงเอ้ย เด้ เห็นแล้วเด้ แนวมันนี่ก็ดี บ่คุ้มเลยว่าซั่น เอ้า ออกแฮงแม่มึงไดบ่คุ้มเลย ของเฮามีแต่เอาคืนให้ มีแต่เอาให้ เอาให้หลายกว่าเก่าอีก คนสิตายเฮ็ดอยู่นำบ้าน ผ้าเฮาก็ให้ เงินเฮาก็ให้ เฮาบ่เคยไปเอาเลย นั่นแหละ ถ้าอยากม่วนไป มีเหล้า อย่าหวังว่าสิไป มีเหล้า มียา มีการพนัน มีเหล้ายาปาปิน ผิดพระวินัยบ่ไป เฮาบ่ได้ไปเฮ็ดเอาเงินไผแหม จั่งซั่นแหล้ว เคารพนับถือบ่นับถือก็ซ่างแม่มึงเด้ อันนั้นเนาะ แล้วแต่หีแม่มึงเด้ บางหัน หมาสีแม่มึงเด้พร้อม คือจั่งซั่นแหล้ว เป็นตามีคนมาม่วนอยู่บัดนี้ ม่วนก็บ่ไปเด้ บ่ได้สะออนไผเด้ พุ้น แนวทางพุทธเจ้าวางไว้แล้ว เฮ็ดนำผู้นั้น พระวินัยพุทธเจ้าบัญญัติไว้เบิดแล้ว พระธรรมเพิ่นบอกทางเบิดแล้ว ให้เขาไปสู่ความจริง ให้เขาไปเห็นความจริง ให้เขาไปฮู้ไปเห็นนั่นนี่ นรกสวรรค์ก็เห็นเอาเองมาแล้ว เห็นมาเบิดแล้ว จนกล้าเว้าออก นำออกมาแสดงนี่แหละ พาเฮ็ด คนแถวบ้านมื้อนี้ พวกเจ้าบ่มีเงิน มา ข้อยสิเผาให้ พวกเจ้าก็เหลือเงินไว้ใช้ในครอบครัวพวกเจ้า แม่นบ่ล่ะ ให้มันเบิดงานในอันพวกบ่ฮู้จักฝึกหัดปฏิบัติธรรมเนาะ มันรอลุ้นแต่ผู้นั้นสิตาย ผู้นี้สิตาย มันเป็นกกเป็นเหล่าเด้ บ้านนั้นตายเอิ้นนี่เด้อ เพราะว่ามันน้อยเด้ แต่ละบ้านมีสองมีสาม มันบ่ครบ เทื่อสิได้พอ 10 บ้าน บางวันเจ็ดแปดบ้านเลย เทื่อได้อัน หมู่อันภิกษุนักร้องทั้งหลายนั่น พอ 10 นะ เขาบ่ได้เอาธรรมะ เขาบ่ได้เอาความจริงนำออกสอนพวกเจ้า แม่นบ่ล่ะ บ่ได้เฮ็ดอีหยัง บวชเข้าไปแล้วก็ดี บ่ฮู้จักพระวินัยอีหยังเด้นั่น บ่จักธรรมอีหยังเด้นั่น ยิ่งบวชเข้าไป หาบอกหวยบอกเบอร์จั่งซั้นจั่งซี้เนี่ย โอ้ย ถ้ามึงแน่จริงมึงคือบ่บอก 24 งวดโลดเนาะ ปีหนึ่งมันมี 12 เดือน มันออกเดือนละสองเทื่อก็ 24 ตั๊ว นั่นแหล้ว ของประเทศนี้บอก เขียนให้อากลากเลย ของประเทศนั้น ประเทศนั้น ประเทศนั้น บอก มันออกแบบใดก็บอกไว้เลย บอกฮอดคนขายพุ้น บอก มันขายอยู่หั่น ซื่อว่าซั่น ใส่เสื้อสีนั้น สูไปซื้อหม่องหั่นโลดพุ้นแหม ทำท่าเฮ็ดนิ้วมืองอๆ แง่ๆ หยังกุด กินขี้ทูดนี่กูได้แม่ พวกมันว่ากัน นั่นแหล้ว นี่แหมความจริงที่เอามาเว้าให้ฟัง หรือพวกดูดวงดูหยัง มันจะดูหาพ่อหาแม่มึงบ่ เจ้าเกิดวันหยัง ให้มันเขียนวันเดือนปีเกิดให้อีก เนาะ มันคือบ่เว้าไปโลด ถ้ามันฮู้ ซั่นตั๊ว มันคือบ่ดูตัวเองน่ะ นั่นแหล้ว พวกขายของตุ๊ดของขลังของเขิงหยัง ห่าเอ้ย พวกเฮ็ดมาก่อนตายเบิดแล้ว มันพากันเฮ็ดอยู่ เอาตามความเป็นจริงนี่ ถ้ามันกันได้ มันอันนี้ได้ พระพุทธเจ้าเฮ็ดแล้วเด้ เพิ่นเฮ็ดแล้ว สักลิง สักลาย สักเสือ พญาครุฑ พญานาค คางคก สักขี้เกียม ขี้กระป๋อม อีแข่ แมงโงด แมงงอด ขี้เข็บ แม่นบ่ซั่น สาลิกาลิ้นทองว่าซั่น สักนั่นสักนี่ พุทธเจ้าเฮ็ดก่อนแล้ว ถ้าว่า โอ้ มันได้อีหลีนี่ เพิ่นก็บอกพระโมคคัลลาไปเป่าแล้ว ไปพุทธาภิเษกแล้ว พุทธเจ้าก็นั่งโคโมอยู่นั่น โมคคัลลา เธอจงพุทธาภิเษกให้เราหน่อย คือบ่ว่าเนาะ ไร้สาระ บ่กล้าเว้าความจริง มันสิเว้าหยัง พระไตรปิฎกสักเล่มหนึ่งมันก็อ่านอยู่บ่นั่นน่ะ แน่ บวชเข้ามาแล้วเพิ่นก็บอกแนวอยู่ คันธาธุระคือหยัง ก็ศึกษาคำสั่งสอนของพระพุทธเจ้า ศึกษาพระวินัยนี่ตั๊ว วิปัสสนาธุระ เมื่อศึกษาดีแล้วก็ออกฝึกหัดปฏิบัติตนเอง เพื่อให้เห็นความจริงของตนของสัตว์โลกตั๊ว นี่เด้ล่ะ หม่องเพิ่นสอน บ่แม่นว่าให้ไปหาหวย บ่แม่นว่าให้ปลุกเสกเลขยันต์ บ่แม่นว่าไปดูดวง บ่แม่นว่าให้ไปหาฤกษ์งามยามดีขึ้นบ้านใหม่แต่งการแต่งงาน พวกไปหาฤกษ์คนแต่งงานมันเป็นสังฆาทิเสสพุ้น มันสิรู้จักแม่มึงหยัง ตั้งแต่ตัวเองแต่งตัวเองก็ยังบ่ได้รู้เรื่องอยู่ ขี้โพโอดโหดเอดเฮด รู้จักบ่ล่ะ นี่คือเอาพระวินัยเตือนกันเด้นี่ บ่แม่นเอาดีใส่ตัวเอาชั่วให้คนอื่น คือมันผิดพระวินัย คือมันผิดธรรม ผิดความเป็นจริง ฟังให้มันเป็น สูสิวางได้ก็ซ่าง หีแม่สูคือเก่าล่ะวะ นี่ก็เลยบ่ได้เงินอยู่แล้วนะ อันแล้ว บวชเข้ามาแล้วมันอยากขลัง อยากศักดิ์สิทธิ์โดดเด้ อยากเป็นผู้วิเศษ นั่นแหละ อาศัยความเชื่อต่างๆ แล้วพาเขาเฮ็ดไปทั่วทีป นั่นแหละ ถ้าเฮ็ดได้นะ พระพุทธเจ้า พระอานนท์ พระโมคคัลลา พระสารีบุตร พาเฮ็ดแล้ว เพิ่นบ่ได้พาเฮ็ด มีแต่ถิ่ม เพิ่นเป็นคนถิ่มเบิดแล้ว นะเมตตาเด้อ จักเมตตาก็ซ่อยเหลือคนตั๊ว แม่นบ่ ซ่อยเหลือคน เว้าดี มีกิริยามารยาทอ่อนน้อมถ่อมตน เป็นผู้คนที่มีสัมมาคารวะหยังก็ว่าไป ก็อยากให้คนเมตตานะ แสดงความจริงใจออกไปก็จั่งซั้นแหล้ว อันนี้คาถาเรียกลาภ เบิ่งดูนะ โอ้ย มีแต่เงินเด้อมาเรียกได้ เฮ็ดลาบนี่เด้อ เอาถุง 80 เอา 100 ก็ว่าไป บ่ว่าแต่ลาบแล้ว ก้อยก็ได้ เนาะ โคเล่ซกเล็ก ต้มขม จั่งซั้นแหล้ว ยังสิไปคุมเอาของผู้อื่นอยู่ แม่นบ่ซั่น เมตตาหาแม่มึงบ่ เมตตาไปคุมเอาของผู้อื่น มันต้องให้เขาตั๊วจั่งสิแม่น พระพุทธเจ้ามีแต่ให้ เพิ่นถิ่มสละเบิดแล้ว อันนี้คาถามหาอำนาจ สิอำนาจหยัง แม่นบ่ล่ะ มีแต่อำนาจแห่งเมตตาเท่านั้นเด้ ที่ให้โลกนี้อยู่ได้ยืนยาวหรือสั้นลงก็ดี เมตตานี่เด้ เป็นเครื่องเฮ็ดให้หมู่สรรพสัตว์ทั้งหลาย อยู่ร่วมกันโดยสงบสุข อำนาจแห่งเมตตาเท่านั้น เมตตา กรุณา มุทิตา และอุเบกขา นี่หนึ่งเด้ ตัวนี้ต่างหากเด้ นี่เอา นี่คาถามหานิยม เอา นี่คาถาอำนาจ สิไปข่มไผ แม่นบ่ล่ะ สิไปข่มไผเดี๋ยวนี้ พุทธเจ้าบ่ได้สอนว่าจั่งซั้น มีแต่ว่าอานิสงส์แห่งเมตตา 11 อย่าง นอนก็เป็นหลับดี ตื่นก็หลับดี บ่ฝันร้าย เพิ่นก็ไล่ไปพุ้นเด้ล่ะ บ่ตายด้วยยาพิษ บ่ได้ตายด้วยหอกดาบ ขวานคมแหลม ตลอดยาพิษ ไม่ตกเขาตาย ไม่ตายด้วยน้ำ เนี่ย บ่ได้ตายด้วยลม บ่ได้ตายด้วยยาพิษ บ่ได้ตายด้วยอาวุธต่างๆ ตายเพราะสิ้นอายุหนึ่งเด้ล่ะ เท่านั้นหนึ่ง นะ อานิสงส์แห่งการเมตตาก็ดี มันก็บอกไปนี่ มหาอำนาจ มหาอำนาจ มันจะอำนาจไปไส อันนี้เด้เฮ็ดให้คนมียศถาบรรดาศักดิ์และร่ำรวยขึ้น ว้าว มันว่าไปเนาะ พระพุทธเจ้าเพิ่นรวยที่สุดแล้ว เพิ่นคือถิ่มออกมา แล้วเพิ่นสิไปหายศถาบรรดาศักดิ์ให้ไผ สิไปเอาอำนาจหยังอีก เพิ่นถิ่มแล้ว เพราะสิ่งเหล่านั้นแหละเฮ็ดให้สัตว์เวียนว่ายตายเกิด นั่นแหละ เฮ้ย หยังกะด้อกะเดี้ย อุตส่าห์เกิดมาหากินซ้ำตาย โอ้ย กูก็งึดหลายเนาะ หาลางคนนี่นะเนาะ พญากรเฮาเป็นตางึดบ่ อัน เขาพากันเฮ็ดหยังหั่น เขาพากันเฮ็ดหยังหั่น ป๊าดโธ่ พระเป็นร้อยคนใส่บาตรเป็นพัน เขาพากันเฮ็ดหยังหั่นเนี่ย งึดคือหยังนี่ อุกอัง คือเบิดคำสิเว้าเนาะ เชิดอัพเลยเฮา ต้องหุบปาก เพราะบ่จักเอาหยังมาตอบกับมันอีก งึดหลาย เขาเฮ็ดหยังหั่นบัดนี้แหม โอ้ย มันฮู้จักอยู่บ่ มันเฮ็ดหยัง แสดงว่ามันบ่เคยเฮ็ดเด้ เป็นตางึดว่าซั่น ปานนั้นว่าเกิดในเมืองไทยเมืองพุทธซั่น พุทธอีหยัง พุทธในทะเบียนบ้านซื่อๆ นั่นแหละ พุทธแท้ๆ ต้องรู้แจ้งเห็นจริงตามความเป็นจริง นี่คือพุทธ จั่งสิแม่น เอาความจริงออกมาเว้า พุทธแปลว่าผู้รู้ รู้ตามความเป็นจริง รู้หยัง รู้ธรรม นี่แหละพุทธธรรม พุทธะรู้ ธรรมคือความจริง รู้แจ้งเห็นจริงตามความเป็นจริงในสิ่งทั้งหลายทั้งปวง ธรรมะก็คือเรื่องราวความจริงของทุกชีวิตสรรพสัตว์นั่นเอง ธรรมะนี่แปลว่าเรื่องราวความจริงของทุกชีวิตสรรพสัตว์ ถ้ามีความโลภคิดแบบนี้ เมื่อบ่ได้ดังใจโลภเด้ โกรธโมโห แม่นว่าซั่น ฆ่ากันตาย หลงฆ่ากันตาย หลายอย่างในหั่นแหละ เจ้าคิดแบบนี้ เจ้ากระทำแบบนี้ พูดแบบนี้ มีอารมณ์แบบนี้ เจ้าเวียนว่ายตายเกิดแบบนี้ เมื่อมีความเกิดก็ต้องมีความบ่เกิด นั่น จั่งซั่นแหล้ว คิดแบบนี้เป็นทางออกจากทุกข์ ก็ทำไป ตั๊ว การสร้างบุญกุศลแบบนี้ ให้เฮาสงบได้ เย็นได้ บัดนี้การทำสมาธิให้จิตตั้งมั่น ทำแบบนี้ ผู้บ่ทำสมาธิมันสิสงบจั่งใด ผู้บ่เคยทำสมาธิ ผู้เคยฟังธรรม มันสิไปฮู้จักทีบจักแดนอีหยัง ก็ชวนมาเข้าวัด โอ้ย ข้อยยังเป็นคนบาปคนหนาอยู่ ข้อยยังปล่อยวางบ่ได้ ไปบ่ได้ดอก ข้อยยากโลด นั่นแหละคือความจริงของชีวิตเจ้า เจ้าก็เลยยากอยู่จั่งซั้นแหละ ทั้งทุกข์ทั้งยาก ทั้งลำบาก ทุกข์ยากลำบากตลอดอนันตกาล จักบ่เนี่ย เพราะว่าพวกเจ้าบ่เคยฟังแนวนี้ นั่นแหละ สิยากจนหรือร่ำรวย สุดท้ายแล้วทุกคนก็เกิดแค่หากินส่ำตาย การกินของคนก็กินแค่อิ่ม บ่ได้กินเกินนั้น กินแค่อิ่ม พวกเจ้าสิหาอิหยังกะด้อแท้ โลกนี้อาศัยพึ่งพาซึ่งกันและกัน ถ้าอยากให้เกิดความสงบสุข มีเมตตา ถ้ารักตนเช่นไร ควรรักผู้อื่นเช่นนั้น มีกรุณา เวลาตกทุกข์ได้ยาก ตัวเองก็ต้องการความช่วยเหลือ ถ้านั้นเราก็ต้องช่วยเหลือบุคคลผู้อื่น มุทิตา คือความยินดีเสมอร่วมกัน กับเวลาเห็นเขาเฮ็ดนั่นเฮ็ดนี่ เห็นเขาเฮ็ดดี เฮาบ่มีโอกาสได้เฮ็ดนำก็สาธุ ร่วมยินดีนำ ดีใจนำตั๊ว ไม่อิจฉา ไม่ริษยา คำว่ามุทิตานั่นน่ะ โตบางอย่างบ่อาจสามารถสิรื้อรั้งไว้ได้ ต้องมีอุเบกขารองรับ นี่ต่างหาก อำนาจที่ทำให้สัตว์โลกอยู่ร่วมกันได้โดยสงบสุข สันติสุขก็ว่าไป ตัวนี้ต่างหาก หรือว่าอำนาจ บ่แม่นอำนาจไปข่มเหงคน อำนาจแห่งเมตตา และอานิสงส์แห่งเมตตาก็ว่าไป นั่นแหละ บ่ตายในน้ำ บ่ตายด้วยอาวุธ ปืนหอกลาวแหลม ปืนไฟ ตลอดทั้งยาพิษ ตายโดยหมดอายุเท่านั้น แล้วก็มีสุคติเป็นทางไป นี่ อีกต่างหาก นั่นแหละ มื้อนี้บ่หาแต่เว้าลึกล้ำหยังดอก เว้าเรื่องอันงานศพ ถ้าพวกใดบ่มีเงินมันยาก มาเผานำหลวงพ่อ มาเผา เผาให้ดอก พวกเจ้าสิอยู่ไกลปานใด ถ้าพวกเจ้าคิดเบิ่งเด้อ พวกเจ้าสิขาดทุนหรือได้กำไรหม่องใดก็คิดเอาตั๊ว อยู่พังงา อยู่สงขลา อยู่นราธิวาส หม้อเผาอยู่นี่กูหมดตั้ง 400,000 บาท จ้างรถเข้าไปสัก 3-4 หมื่น มันก็คุ้มกว่ากันเนาะ ซั่นตั๊ว เอาศพมาถิ่มไปแล้ว เมือโลดก็ได้ ยากหยัง เอาถิ่มไปแล้วเมือโลด เมือนำรถที่เหมามานั่นแหละ บ่ซั่นก็เบิ่งจูดแหน่จักหน่อยก็ได้ แล้วแต่ อันนี้ เผาเองดอก จั่งซี้ตั๊ว บัดนี้พวกเจ้าสิ พุ้น เชียงใหม่ เชียงวาง ลาว ลำปาง สุโขทัย นครสวรรค์ จันทบุรี อยากมาก็มาติเนาะ โอ้ย เว้ามาเบิดทุกจังหวัดแล้วเด้นี่ โอ้ บ่มีเงินเผาอยู่ทางนั้นเว้ย พวกก็พากันมาติ เหมารถอันโรงพยาบาลน่ะมา มาเอาเผาให้แหน่ ถิ่มไว้แล้วไปเลย เมือนำรถนั่นแหละเนาะ เว้ย เฮาหาเฮ็ดให้คักปานนี้แล้วเว้ย หยังก็ดีเนาะ เพื่อให้เห็นนี่แหม จั่งซั่นแหละ บ้านใกล้แถวหมู่นี้ บ่ได้เสียเงินจักบาทดอก มาโลด เขาบ่มีรถใส่ก็ใส่ล้อยู้มาเอา สุกมา แต่พ่อใหญ่คอนตายก็บอกบักอาม ใส่รถมาโลด โทรมาหา หลวงพ่อ อันเตรียมฟืนในพ่อใหญ่คอนตายแล้วได้โรงพยาบาลว่าจั่งซี้ เดี๋ยว กูเอาอันเตาเผามา กูเอาถ่านใส่ก่อน อ้วนแหน่จักหน่อย ใส่ 4 ศอก พร้อมแล้ววันนี้เด้อน่ะ มาโลด จะไปเงิดไผ มาฮอดก็โยนขึ้นโลด พวกนี้ก็ เอ้า ปิดประตูเผาเฮาก็เท่านั้นตั๊ว เตาเผามันมีอยู่ไหม คือเผาถ่านนี่เลยเอิ้นเตาเผา จั่งซั่นแล้ว อย่าไปเงิด ในคำเว้าของคนนั่นน่ะ ในเมื่อเฮาบริสุทธิ์ใจว่า บ่ทำร้ายเบียดเบียนไผ บ่ผิดประเพณี บ่ผิดใดๆทั้งสิ้นล่ะ แต่มันผิดใจคนซื่อๆ จั่งว่าล่ะ มันบ่ได้ไปสวรรค์หรือตกนรกหยังนำผิดประเพณีหรือถูกประเพณีเด้ ตัวเองเฮ็ดไว้แต่บ่ทันตายไปเด้ หม่องมันสิไปหรือสิมาแนวใดก็ดี แล้ว ตัดสินตายนี่ใกล้ๆหนึ่งตั๊ว แต่ว่าอย่าไปย้าน คนบ้านเจ้าอันนั้น กับพวกนั้นสองสามคนซังพวกเฮาอยู่แล้วนี่ กูบ่ซัง กูฮักกูคือหยังนี่ กูก็ท่าเผาสู ตัดสินตายจั่งซี้กัด ทางโรงพยาบาลเซ็นให้แล้วนะ ไปเอาเองดอกก็ได้ ตัดสิน แต่ลาวเป็นผู้ขับรถ เฮาบิณฑบาต เฮาก็ไปเอาศพลาวมาเผา ยากหยังเนาะ ตัดสิน หรือ นั่นแหล้ว สิไปยากอิหยัง ผู้ใดตายก็เผาให้เบิดเลยนี่ บ่มีเงินบ่มีทองหยัง อย่าไปคิดยาก ในเมื่อมันบ่ไปเบียดเบียนทำลายผู้ใด เฮ็ดโลด สิเอาปานใดอีกเดี๋ยวนี้ นั่นแหละ อานุภาพของพระพุทธเจ้าล่ะ อันนี้จัก อานุภาพแห่งความจริง อานุภาพแห่งธรรมเมตตา อานุภาพแห่งสังฆเมตตา แผ่ลงมาแบบนี้ เอาความจริงไปเปิดเผยพวกเจ้า เอิ้นว่าเอาธรรมเป็นใหญ่ ธรรมราชา ธรรมิกราช เอาธรรมเป็นใหญ่ เอาความจริงเป็นใหญ่ บ่ได้เกรงใจคนพาล จักบ่นี่ เฮ็ดไปเลย บ่ได้สนใจ มันสิคอขาดบาดตายก็มันขาดโลด เป็นหยังเนาะ บ่ได้ไปเบียดเบียนไผแหม เอาแล้ว พวกนาคมันฝึกขานนาคอยู่อะไรนี่ บ่เห็นขึ้นมา เขาฝึกขานนาคอยู่แม่นบ่ ก็นึกว่ามันลอยหนีมุดดินหนีแล้ว บ่ธรรมดาเด้อ ฮอดมื้อบวชแล้ว อีกบักหนึ่งไปไส หนีแต่ตี 3 พุ้นว่าซั่น มาบวช ขับรถมาเอาเอง โอ้ แสดงว่ามันเตรียมหนีไว้แล้ว ธรรมดาบ่ มันคือดึงคนเข้าโรงฆ่าสัตว์นี่เด้ การบวชเนาะ ก็แม่นตั๊ว มันบืน มันต้องฝืนเด้ ฮู้จักบ่ฆ่าสัตว์ คิดว่าเจ้าของเป็นคนดีบ่ คิดว่าเจ้าของเป็นมนุษย์เป็นสัตว์ประเสริฐบ่ นั่นแหละ การบวชนี่เหมือนกับการดึงสัตว์เข้าโรงฆ่าสัตว์ เนาะ แม่นบ่ ไวยากรณ์ สัตว์เบิดเด้นี่ จักบ่นี่ สิบ่ทันวางหยังได้นี่ เห็นบ่ล่ะ สัตว์เด้ อุ้ย ดึงคนเข้าโรงฆ่าสัตว์ ประหัตประหารอีหลีเด้ พวกเจ้าต้องใจเด็ดเดี่ยวเด้ จั่งสิอยู่ได้ เนาะ คือเฮาต้องฆ่าสัตว์ในตัวเฮาเองเด้ แม่นว่าซั่น พวกเจ้ายังมีความข้องเกี่ยวผูกพันกับเมียแหน่ กับลูกแหน่ กับนั่นกับนี่แหน่ ว่าซั่นสิเอิ้นฆ่าสัตว์บ่ สัตว์แปลว่าผู้มีความข้องอยู่ เกี่ยวอยู่ในตัณหาและอุปาทาน คือความอยากของเจ้าของเอง ถ้าพวกเจ้าอยากเบิดความเป็นสัตว์ พวกเจ้าก็ต้องฆ่าสัตว์ในตัวเองตั๊ว บ่ได้ผิดเด้นี่ หรือไผสิว่าผิดก็แล้วแต่ ฆ่าความเป็นสัตว์ในตนเองตั๊ว ฆ่าตัณหาอุปาทาน คือความอยาก คือความยึด ความข้อง ความเกี่ยว ความยุ่ง ความเหยิง ความเป็นคน จักว่า ว่าซั่นเอิ้น ส่ำลากคนเข้าโรงฆ่าสัตว์ คนแปลว่าวุ่น แปลว่าวาย วุ่นวายในความอยากได้ อยากดี อยากมี อยากเป็นนั่นแหละ จึงมีการลักปล้นจี้ฆ่าและข่มขืน ข่มเหง สารพัดที่เฮ็ดเป็นไป พวกเจ้าต้องฆ่าสัตว์ด้วยตนเองออกให้มันได้ตั๊ว นั่นแหล้ว ตัณหาตัวเดียวละสัตว์ก็เลย อยู่ในเจ้าของเองนั่นแหละ ว่าเฮาเว้าคำหยาบติ หยาบก็หยาบ ส่ำหนังงัวหนังควายนั่นแหละ นั่นแหละ เว้าความจริงเบิดละ เจ้าก็จริงไผจริงมันคือว่าล่ะเนาะ แต่พวกปฏิเสธบ่ได้ เอาหน้า มึงเกิดมาแค่เพียงตายนั่นล่ะ ว่าไผก็ดี หากินแค่ส่ำตายนั่นแหละ โยธาบรรดาศักดิ์ใหญ่ปานใดก็ป้องกันตายบ่ได้ หมอสิผ่าตัดเก่งปานใดก็ซ่าง ก็ผ่าความตายให้ได้อยู่บ่ บ่ มีแต่ผ่าตาย นักกฎหมายมันคือบ่ออกป้องกันตายให้กูแหน่ หมาสีไม้มึงนี่เนาะ มีแต่มาออกมาเพื่อสิข่มเหงคน ตำรวจก็คือบ่จับความตายให้แหน่ คือมีแต่ไปจับกินเงินกันเองอยู่เนาะ แม่นบ่ซั่น โอ้ย ว่ามาละศูนย์ว่ะ คือบ่จับความตายไว้ อย่าให้มันตายเนาะ อันนี้มีแต่ฆ่ากันตาย แย่งเงินแย่งทอง แย่งยศตำแหน่งอำนาจ โอ้ย จั่งซั่นแล้ว พวกอัน อีกหลายร้อยอสงไขย จั่งสิได้มาเป็นไส้เดือนและกิ้งกือ ตลอดทั้งปวก ธรรมดาบ่ เอาเถอะนา มึงกินเงินพวกประชาชนคนหมู่มาก เงินหลวง เงินแผ่นดิน พวกเป็นหนี้แผ่นดิน บ่ธรรมดาเด้อ ให้มึงรวยไปเถอะ มึงรวยไปตายนั่นแหละ ก็กินอิ่มเข้ากันละกับเฮาเนาะ บ่กล้ามานอนป่านอนดงกับเฮาดอก สวะสวางอยู่ พวกนั้นบ่ได้ ย้านเขาฆ่าเนาะ กอดเงินอยู่หั่นแหล้ว กอดเงิน กอดตำแหน่ง กอดเก้าอี้ อำนาจ อำนาจ มันจะฆ่าตัวตายตั๊ว อำนาจ นั่นแหละ อำนาจทางโลกล้วนแล้วแต่ฆ่าเจ้าของตายเบิดนั่นแหละ ตายจากความเป็นคน ตายจากความเป็นมนุษย์ เหลือไว้แต่สัตว์เดรัจฉาน สัตว์นรกเท่านั้นหนึ่งเด้ พวกนั้น แต่ว่าล่ะ นั่นแหละ พวกนักบวชจั่งว่า ดึงเข้าโรงฆ่าสัตว์ให้มันได้ สัตว์ในความเจ้าของเอง จักบ่ล่ะ เวลาเขาด่าไอ้สัตว์ อย่าไปเครียดได้ หลายชนิด แต่ว่าถ้าไอ้เหี้ยเนี่ย มันเป็นชนิดเดียว มันจำกัดโพดเนาะ เลือกเอา ใครอยากเป็นยุง ใครอยากเป็นปวก มันหลาย ถ้าเขาด่าเฮาว่าไอ้สัตว์ ห่วย สัตว์พรหมก็ได้เด้เนาะ แม่นบ่ล่ะ นี่เว้าเรื่องพวกนั้นเด้อ คนที่เอาของแผ่นดินไป ของหลวง กินงบประมาณก็ซ่าง หรือขอรอแค่แหล่ กะปูนสอบหนึ่ง อิฐหินปูนทรายหยังก็แล้วแต่ ตะปูดอกหนึ่งก็ซ่าง พวกเจ้าก็เป็นหนี้ไปตามนั้น ถ้าคิดได้ก็พากันชำระหนี้แผ่นดิน หนี้แผ่นดินเพิ่นพาเฮ็ดดอก หนึ่ง สร้างถนนหนทาง เป็นอันการดำเนินความสะดวก สอง ไปร่วมการสร้างโรงพยาบาลจั่งซี้ หรือซื้อรถพยาบาลก็ว่าไป นี่เป็นการชำระหนี้แผ่นดิน สร้างอะไรที่มันเป็นสาธารณะ โรงเรียน สำหรับคนหมู่มาก โรงเรียนมื้อนี้ก็ได้ หลายอยู่ดอก อันแนวมื้อนี้ ถนน บ่ ถนนก็แม่น เฮาก็เฮ็ดอยู่แล้ว สะพานข้ามแม่น้ำต่างๆ แล้วก็ที่พักริมทาง นี่ก็เป็นของหลวง แม่นบ่ซั่น ก็จั่งซี้อื่นๆ ถ้าผู้ใดคิดได้ก็ชำระหนี้แผ่นดินซะ ให้มันออกจากความบริสุทธิ์ใจว่า กูเฮ็ดจั่งซั้นอีหลี แล้วก็ค่อยเฮ็ดไป 5 บาท 10 บาท 20 บาทก็เฮ็ดไปตั๊ว แต่ว่าพวกนั้นรวยร้อยล้าน หมื่นล้าน พันล้าน มันบ่ฟังเฮาดอก มันแต่สิมีแต่หาวิธีมาฆ่าเฮาแหละ บักห่านี่มันคือเว้าความจริงแท้เด้ อันเด้ บ่ได้ย้านเด้ ถ้ามันย้านมันสิเฮ็ดบ่เนาะ คือพระเจ้าข้อนถาม เขาบ่ย้านบ่ เอ้า โอ้ย ถ้าเขาย้านเขาสิเฮ็ดบ่ จั่งซั้นแล้ว ก็คิดเบิ่งแหน่ คือเขาถามว่าเขาเจ้าพากันเฮ็ดหยังหั่น คนใส่บาตรคักๆ มันบ่ฮู้จักว่าเขาใส่บาตรวะเนาะ อิหยังเหลืองๆ หั่น ก็มันสิว่าไปหั่นเด้บัดนี้ อิหยังคนคือเอาอิหยังใส่ไปในกระโปรงนั่น มันสิว่าไปหั่นเนาะ จั่งซั้นแล้ว เบ้ย เฮาต้องหุบปากเลย อยากหัวเด้บัดนี้ แนวนี้กูก็มี แม่มึงว่า หนักกว่าหินอีก คือมันบ่จักหยัง หัวซั่นตั๊ว บ่มีแนวสิเว้าเลย เว้ากับก้อนหินมันยังสิผุอยู่ อันนี้เว้ากับหยังบุ หมาจี้แม่มันนี่ พ่อแม่บ่สั่งสอน ซั่นตั๊ว และพวกเป็นหนี้แผ่นดิน พวกข้าราชการ บ่รอดจักคน ว่าดีที่สุดก็คือเอาไปเฮ็ดงานส่วนตัวของเจ้าของ เอาเวลาราชการไปเฮ็ดงานส่วนตัวของเจ้าของ แม่นบ่ล่ะ จั่งซั้นตั๊ว แต่ว่าพวกจั่งซั้นเขาคันรู้จักความอยู่เด้ เขาก็ชำระของเขาเด้ เขาก็มักทำบุญเด้ แม่นบ่ล่ะ จั่งซั้นตั๊ว และมันทั้งนี้น่ะ นี่ว่าหนี้สงฆ์เด้ หนี้สงฆ์หนักกว่าหนี้แผ่นดินเด้ อยู่บอกให้ สงฆ์นี่เป็นผู้สืบธรรมคำสอนอันบริสุทธิ์ของพระพุทธเจ้ามา แล้วก็มาสร้างธรณีสงฆ์เป็นแผ่นดินสงฆ์ สร้างศาลงศาลาเป็นวิหารทานธรรม เพื่อรองรับผู้มาปฏิบัติธรรม สุดล้วนแล้วแต่เป็นประโยชน์อันออกจากโลก ประโยชน์อันออกจากความไม่กลับมาทำร้ายเบียดเบียนกับบุคคลผู้ใดอีก บ่มาแย่งเงินแย่งงานกับไผอีก บ่มาแย่งผัวแย่งเมียกับไผอีก บ่มาฆ่าสัตว์ลักทรัพย์กับไผอีก เข้าใจบ่ล่ะ บ่มากินเหล้าเมายาฆ่ามนุษย์กับไผอีก นี่ต่างหากเลย คือมันพ้นไปเลย มันเลยหนักกว่ากัน อันนั้นยังว่าเป็นการบำรุงบำเรอเพื่อกองการกิเลสอยู่ดอกอันนั้น แต่ว่ามันก็ดีอย่างหนึ่ง มันเป็นสาธารณประโยชน์ บ่แม่นสาธารณกุศล สาธารณประโยชน์กับสาธารณกุศลคนละอย่างเด้ ของเฮามันเป็นสาธารณกุศล เป็นไปด้วยความไม่เบียดเบียนทำร้ายของผู้ใดผู้หนึ่ง ชีวิตและทรัพย์สิน นี่คือความฉลาดแหลมคมแห่ง เรียกว่าสาธารณกุศล นั้นสาธารณประโยชน์ คำว่าประโยชน์แล้วแต่ไผสิไปใส่ทางใดเด้ ทั้งทำร้ายเบียดเบียนก็มีเนาะ มันบ่ได้ขึ้นอยู่กับตัวนั้น มันขึ้นอยู่กับใจของคนผู้นั้น จั่งว่า เฮาเฮ็ดทุกปีอยู่แล้ว อันเรื่องสร้างพระ สร้างพระเพื่อเป็นอุเทสิกะ ระลึกนึกถึงคุณงามความดีของพระพุทธเจ้า เป็นดุจดังว่าธรรมเจดีย์ก็ว่า แล้วอุทิศตรงสนองคุณพระองค์ก็ว่า เพิ่นบ่เอาดอกที่จริง แต่ว่าโตเฮาเองนี่สำนึก ระลึกนึกถึงบุญคุณ ถ้าบ่มีเพิ่นก็บ่มีเฮามื้อนี้ จั่งซี้นะ เลยว่าถวายเป็นพุทธบูชา ธรรมบูชา สังฆบูชา พุทธบูชาก็บูชาพระพุทธเจ้าเฮา ผู้เพิ่นนำความจริงออกมาแสดงคือพระธรรมพร้อม บูชาพระสงฆ์ มีที่เขาเจ้าสืบธรรมคำสอนมา คือสมัยนี้ที่เฮาว่าที่สุดก็คืออีพ่อใหญ่บัว หลวงตาบัว ญาณสัมปันโนเนี่ยเป็นที่สุด นั่นแหละ นี่คือที่สุดของเฮา เข้าใจบ่ล่ะ องค์อื่นๆ ก็เคารพอยู่ หังบ่แม่นที่สุด ก็เป็นธรรมดา คำว่าพ่อแม่ครูอาจารย์ บ่แม่นเว้าเอาตามเว้าสืบๆ กันเด้ มันต้องออกจากใจ ออกจากความจริง ออกจากความยอมมอบ หรือยอมให้เพิ่น ราบคาบให้เพิ่นเด้ มันจั่งสิเอิ้นได้ นั่นคือเอาเคารพสูงสุด เคารพแม่บ่ยังหนีจากกูก็ยังมี แม่นบ่ล่ะ หาลางเทื่อก็ไปเว้าพื้นกู เคารพหาพ่อหาแม่หมดนั้น หาพ่อหาแม่แล้วว่ามันหาหม่องเกิดใหม่เนาะ พ่อแม่ครูอาจารย์ มันบ่แม่นคำเว้าเล่นๆ เด้ คำนี้ก็ออกจากหลวงตานั่นแหละ นั่นคือเพิ่นถึงของเพิ่นอีหยังคักๆ เด้บัดนี้ คำนี้ เพิ่นถึงของเพิ่น เพิ่นเคารพ เพิ่นยอมเบิดชีวิตแล้วกับหลวงปู่มั่น เพิ่นจึงออกจากความบริสุทธิ์ใจสุดใจของเพิ่น เฮาก็ บัดนี้เฮามา เฮาบ่เห็นหลวงปู่มั่น เฮาก็จะเคารพ แต่ว่า เฮาก็ได้มารู้มาเห็นหลายอะไรอย่างก็เพราะว่าอีพ่อใหญ่บัวนี่แหละ หลวงตาบัวนี่เด้ บ้านตาดนี่เด้ล่ะ เป็นผู้ตบผู้ตีผู้ถีบ ผู้ซุแนวล่ะ มันยอมเด้ บ่แม่นธรรมดา นั่นแหละ จั่งว่าหลวงตาเฮาเป็นที่สุด หลวงตาบัวเด้ นั่นแหละ จั่งซั้นล่ะ แต่ว่าซั่นก็บ่มีเฮามื้อนี้คือกันนะ นั่นแหละ ก็เลยเฮ็ดการสร้าง อาจจะเอิ้นว่าชำระหนี้สงฆ์ก็ว่า ชำระ หรือชำระหนี้สงฆ์ก็ถูกต้อง เพราะสงฆ์เป็นผู้รักษาพระธรรมนี้ พระวินัยนี้ ตลอดทั้งวัดวาอารามทั้งหลาย นำสืบธรรมคำสอน รับใช้ธรรม ส่งต่อธรรมมาถึงเฮาได้ เอิ้นชำระหนี้หมู่สงฆ์ก็ว่า หรือบูชาคุณของพระพุทธเจ้า ตลอดทั้งพระธรรม ให้เห็นสัจธรรมหรือความจริง เราจึงมีการเฮ็ดซุปีนั่นแหละ สิไว้พุ้น นี่นะโมมันว่ามันสิเก็บเงินไว้สร้างพระ มันได้พอ 20 บาทแล้วล่ะ พุ้น เพิ่นอยู่วัดป่าหุบใหญ่ อภากาโลพุ้น นำหลวงพ่อพระอาจารย์ด็อกเตอร์นนท์ อภากาโลพุ้นล่ะ นั่นแหละ กับหมู่อันเพิ่นเคยมาอยู่นำเฮา อันหนึ่ง เพิ่น หลายๆ อย่างนั่นแหละ ก็เลยให้พวกเฮานั่นไปภาวนานำเพิ่นนำ เพราะมันก็เป็นที่เหมาะสมสัปปายะดี วนอยู่หั่นเท่าใด หกองค์หรือเจ็ดหรือแปดองค์นี่แหละ กับเณรน้อยผู้หนึ่ง เณรน้อย บ่แม่นเณรขี้หมาเด้ ขี้กาก เณรนะโม นั่นแหละ ถ้าผู้ใดอยากไปก็ไป ไปหม่องที่มีผู้ฮู้จัก เรียกว่าปกป้องคุ้มครองกันได้ ในนี่ไปหม่องจั่งซั้น เพิ่นก็สิเบิ่งดูแลเฮาเอง ในหลายๆ อย่าง ความปลอดภัยจากความบ่เข้าใจซึ่งกันและกัน ความปลอดภัยหลายๆ อย่างนะ พระอาจารย์นนท์ เพิ่นก็เป็นผู้ปฏิบัติดี ปฏิบัติชอบผู้หนึ่งเด้ อาจารย์นนท์นั่นน่ะ จักว่าล่ะ เพิ่นมาอยู่นี่แหละ อาจารย์นนท์ อาจารย์แหลม แม่เพิ่นก็อยู่นี่แหละ หูยินบ่ บ่หูนั่นก็เลย แม่อาจารย์แหลมอยู่นี่แหละ ย่านบ่ยินดอก เฮ็ดเวียกเก่งเก่ง คนเฒ่ายังไปเฮ็ดอิหยังกะดอแหละเนาะ ขาก็บ่ดี หูก็หนวกอีก แต่ว่าอยู่ในลมได้ก็เอาเถอะ เอาพอใจส่ำนี้ อย่าหนีออกจากกาย อย่าหนีออกจากลมหายใจ นั่นแหละ คือไผว่าชื่อว่าอะไร ครูบาตีบบ่ ผู้ตายเมื่อกี้นี่ไหม ชื่อว่าตีบบ่ หรือชื่อว่าเรื่อง ชื่อว่าตีบนะ ชื่อว่าตีบ เพิ่นบวชแค่ 3 เดือนหนึ่งเด้ แล้วก็มาฝึกอันนี้แหละ ทรงฌานเจริญฌานโดยอานาปานสติ รู้ลมหายใจเข้าออกนะ นี่เฮาเว้าเอาเฉพาะของผู้เพิ่นเป็น พวกเฮาเห็นเองนะ มันฝึกของเพิ่น เริ่มต้นมาเรื่อย ผิดมั่งถูกมั่ง ผิดมั่งถูกมั่ง อยู่มั่งบ่อยู่มั่ง หมายถึงอยู่กับลมหายใจ อยู่มั่งบ่อยู่มั่ง อยู่กับอุณาโลม อยู่มั่งบ่อยู่มั่ง ก็เฮ็ดไปเรื่อยของเพิ่นนั่นแหละ บัดสุดท้ายมันก็ฟังธรรมไปนำเด้ ฟังธรรมไปนำ จั่งว่าอานิสงส์แห่งอานาปานสติของเพิ่นเอง ก่อนที่สิตายในมื้อหนึ่งกระวนกระวายเรื่องนั้นเรื่องนี้สารพัด บัดนี้พวกไปเฝ้านั่นแหละ เอาเปิดเสียงธรรมให้ฟัง ฟังหลวงพ่ออันนี้แหละ หรือสิฟังหลวงพ่ออันใดก็ได้ทั้งนั้นแหละ แต่สิว่าย่องเจ้าของ แต่ถ้าบ่ย่องเจ้าของก็บ่ ไผบ่ย่องก็ย่องแม่งเอาเองตั๊วเนาะ แม่นบ่ล่ะ เพิ่นฟังไปว่า เกิดความผ่อนคลาย เห็นตามความเป็นจริง ยอมรับความจริง คนเฮามันเกิดมาหากินแค่ซ่ำตายหนึ่ง มึงสิเอาอิหยังกะดอ ถ้ามึงยังห่วงแบบนี้แบบนี้ มึงก็สิไปเกิดกับสิ่งที่มึงห่วง จิตสุดท้ายคือความคิดไปถึงผู้นั้นผู้นี้ คิดถึงลูก มึงก็เป็นเหตุให้ไปเกิดกับลูก เรียกว่าจิตมีที่ตั้ง ไล่ไป ผ่อนคลายได้บัด ปึ๊บ มื้อใหม่มากินข้าวได้ 20 กว่าคำ พวกเฮาก็ยังกินบ่ได้หลายปานนั้นเด้ เนาะ 20 เท่าใด 27 28 คำ มันแม่นบ่ ของเฮากิน 7-8 คำหนึ่งเด้ แล้วละอิ่มละ นั่น มันผ่อนคลาย จิตมันผ่อนคลาย มื้อก่อนที่สิตายก็ผ่อนคลายเข้าไปอีก อยู่กับลมหายใจ อยู่กับลมหายใจ เณรปุกมันเป็นผู้ไปเฝ้า ดังกรักกว่าหนึ่งมันว่า ทีแรกเว้าก็เว้ากัน เขาก็ถามกันแบบว่า คือเพิ่นว่าเพิ่นบ่ย้านตายแล้ว ผมบ่ย้านตายแล้ว ผมหายห่วงนั่นนี่แล้ว ผมบ่มีความกังวลแล้ว อยู่ในลมหายใจ อยู่ไปเรื่อยๆ ถึงเวลาเท่าใดละ บอกว่าหลวงพ่อมาฮับแล้วซั่น เสียงเปิดประตูก็แกลกเข้าไป หังบ่มีคนเข้าไป มีแต่เสียง เพิ่นก็หลับตาลงก็ เสียงดังคึกคักคึกคักสองสามบาด ใจขาดตายซ้ำ หลังจากตายแล้ว สังเกตเด้อบัดนี้ ผิวพรรณผ่องใส รู้จักบ่ พวกตายโดยอานาปานสตินี่ ผิวพรรณของเพิ่นเองผ่องใสแล้วก็นิ่ม นิ่มผ่องใส ขยับเขยื้อนได้เหมือนเดิม ทั้งๆ ที่เอาไปแช่ใส่ห้องเย็นไว้เลยนี่ ก่อนที่เอามาเผานี่คือพวกเฮามาเตรียมเตาไว้ซะก่อน เตรียมเตาเตรียมถ่านไว้ซะก่อน ทางนั้นว่าอย่าเพิ่งเด้อว่า ให้ทางนี้เอาเตาถ่านใส่เรียบร้อยซะก่อน จั่งเอาออกมา นั่นแหละ นี่จั่งหนึ่ง แต่ว่าโดยคนที่ตายในลมหายใจนี่ ผิวพรรณเพิ่นนิ่มผ่องใส ออกผิวออกสีเหลือง เหลืองก็แม่นเหลืองอุ้ยหุยเด้ เหลืองไข่เทียนนะ แล้วก็สังเกตอีกอย่างหนึ่งเด้อ น้ำมูตร น้ำคูถ น้ำหนอง ไม่ไหลออกทางจมูก ไม่ไหลออกทางหู ไม่ฟูมฟายออกทางปาก เข้าใจบ่นี่ ถ้าคนอื่นทั่วไปที่บ่มีการฝึก บางทีมันก็ไหลออกทางปาก แม่นบ่ มันขึ้น ไหลออกทางปาก ออกทางจมูก ต้องเอาบักนุ่นยัดจมูกหูดังไว้ ยัดหูหูไว้ เห็นบ่ล่ะ นี่คือคนนอนหลับธรรมดา ธรรมดานี่เด้ จับเบิ่งหม่องหั้นหม่องนี้ก็เฮ็ดแขนไปมา ก็จับให้เบิ่งอยู่เด้ล่ะ มันก็เลย นี่เห็นบ่นี่ เฮาก็เอามือเฮาไปวาง มือ นี่เห็นบ่นี่ มือคนตายโดยอานาปานสติเป็นแบบนี้ เหลืองแบบนี้ ผิวพรรณผ่องใสแบบนี้ เนี่ย เทียบมือเจ้าของเองเบิ่ง แล้วก็จับเบิ่งนิ่มนวลดี ทีแรกเขาเอามาพับหน้าอกไว้ เขาก็ดึงออกไว้ข้างเดียว ก็อยู่ไปหั่น เอาเข้าก็ได้ เอาออกก็ได้ ไปจับเบิ่งแข้งเบิ่งขา ก็นิ่มนวลดี นี่แหละ เอิ้นว่าพระตาย สบายสบาย ธรรมดาธรรมดา คือคนนอนหลับ พวกนั้นเขาบ่กล้าจับซื่อๆ ดอก พวกผู้หญิงนะ เขาย้านบาป จักศพบ่ บ่มีผู้หญิงผู้ชายแล้ว ท่อนไม้ท่อนฟืนแล้ว เนาะ ย้านบาป แม่นแล้ว ถ้าไปคิดว่าดีมันก็บาปตั๊วเนาะ ไปจับเบิ่งซื่อๆ ได้คือเก่าหั่นแหละ อันนี้จั่งว่านี่คือคนที่ตายโดยอานาปานสติที่เฮาเห็น ตะกี้เฮาบ่ทันได้เว้า เว้าไปมันบ่มีประจักษ์พยานนี่ซะเนาะ อันนี้มีศพเป็นประจักษ์พยานเห็นแล้ว เผาก็เผาให้เบิ่งแล้ว บ่ได้เอาผู้ใดไปสวดไป มีแต่บอก สอนเจ้าของเด้อ นั่น อจิรัง วะตายัง กาโย นี่ สอนเจ้าของเด้อ นี่ คนพวกนี้เกิดขึ้นมาแล้ว สุดท้ายแล้วบ่มีหยังจีรังยั่งยืน เมื่อเบิดความรู้สึกทางกาย ก็บ่ต่างจากท่อนไม้ท่อนฟืนเด้อ ทุกคนเกิดมาต้องตาย นี่เฮาแปลบาลีละ อันนี้ แปลภาษาเข้าใจง่ายๆ จั่งซั้นแล้ว ต่อมาก็บอกว่านี่เด้อ อนิจจา วะตะ สังขารา ความคิดทั้งหลายของคนเวียนว่ายหมุนไปหมุนมา หาความจีรังยั่งยืนบ่ได้ดอก นั่นแหละ ความเข้าไปสงบระงับดับสังขาร หมายถึงหยุดความคิดได้ ก็เป็นสุขอย่างยิ่งขึ้นตั๊ว แล้วก็มาสรุปยอดให้ ธรรมทั้งหลายทั้งปวง คือสิ่งทั้งหลายทั้งปวง บ่ควรเข้าไปยึดมั่นถือมั่น สัพเพ ธัมมา นารัง อภินิเวสายะ เอาแต่ยอดธรรม ยอดธรรมนั่นแหละ ให้มันอยู่เหนือธรรม อยู่เหนือโลก คำเว้าอันนั้น ก็เท่านี้หนึ่งเด้ล่ะ ให้พระว่า ว่าก็ว่าสอนเจ้าของอันนี้ บ่ได้ไปว่าสอนผู้ตายเด้ ผู้ตายมันก็สิเผา มันบ่มีวิญญาณ บ่ได้รับรู้หยังแล้ว หมดความรู้สึก คำว่าวิญญาณ วิญญาณกาย ส่วนวิญญาณใจก็อย่างหนึ่ง จักบ่ล่ะ นั่นแหละ เอา สมาทาน